ขอเจริญปอน เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้เปิดเครื่องฮับเปิดวิทยุฟังกั๋นอยู่ตางหอตางเฮือน ตางบ้านตางจอง กั๋นในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี บ่าย 3 โมง ตี้เปิดเครื่องฮับเปิดวิทยุฟังกั๋นอยู่ตางหอตางเฮือน ตางบ้านตางจอง กั๋นในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี บ่าย 3 โมงป๋ายมาสักหน้อย ไปหล่อจังหวัดเชียงใหม่เน่อ แผ่ขยายกระจายเสียงไปต๋ามสถานีต่างๆ เนาะ ก็หื้อศรัทธาญาติโยมตังหลายอยู่บ้านอยู่จองก็ได้ฟังกั๋นไปนะ ก็ฟังกั๋นไป วันนี้มาปบมาปะกั๋นแล้ว ก็จะขอเอิ้นเอ่ยไปตังเจ้าของสถานีเนาะ แต่ละคืนแต่ละคืนนะ ตี้เปิ้นลิงก์สัญญาณไป ป้อหลวงแม่หลวง ป้อลุงแม่ป้าก็ได้ฟัง ก็มีวิทยุในเครือข่ายตี้ฮับสัญญาณรายก๋านธรรมะนะ ภาคตอนบ่าย ตั้งแต่ 15 ถึง 17 นาฬิกาเนาะ ก็มีสถานีวิทยุธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ สถานีวิทยุมนต์เสียงธรรม ซึ่งก็ตั้งอยู่ตี้วัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ สันป่าตอง แล้วก็วัดศรีปันเงินโตยเนาะ ก็ต้องขอขอบคุณในความมีน้ำจิตน้ำใจ๋ หันความสำคัญของตี้คนเฒ่าคนแก่ เปิ้นอยู่บ้านอยู่จอง บ่ได้ไปไหน วัดวาก็บ่ได้ไปนะ นำเอารายก๋านนี้สู่ต้านผู้ฟังตังหลาย ตี้เปิ้นบางคนนั้นเปิ้นก็เดินเหินไปไหนบ่ได้ ติดตั่งติดเตียงเนาะ ขอเอาวิทยุเป๋นกู่เป๋นกีมนะลุงเนาะ นะ ฟังกั๋นไป ครูบาอาจ๋ารย์นี่เปิ้นก็ตึงมากั๋นตึงวันนะ ตั้งแต่ตอนเจ๊าเถิงเข้านอนปู้นน่ะเนาะ มาสดพ่อง มาแห้งพ่อง มีหลากหลาย บางพ่องก็โฮมซอก็ฟังซอ วันติ๊ดนี่มีซอวันค่ำเนาะ เปิ้นโฮมซอ เปิ้นตึงว่าดู คนหลักเปิ้นชอบฟังเพลง นักเลงเปิ้นโฮมฟังข่าว คนตี้เปิ้นใจ๋บ่าวชอบฟังซอ คนมอกก๋ำปึ้งก๋ำปอชอบฟังนิยาย คนเปิ้นใค่สบายฟังน้ำฟังธรรมไปลุงเอ้ยเนาะ ฟังทุกอิริยาบถสี่ นั่งนอนยืนเดิน จะฟังแบบไหน เยียะก๋านไปฟังไปก็ได้นะ หรือว่า เฮ้ย ม่วน เฮ้ย ก็หมุนไปฟังเพลง เฮ้ย ก็ใผก็ตึงว่าหยัง ประชาธิปไตย น้ำใจ๋ใผมันเนาะ อ้าว มาปบมาปะกั๋นวันนี้ก็ โอ้ วันนี้ตรงกับวันตี้ 7 แล้วกั๋นนะเนาะ โอ้ กุมภา เป๋นวันจันทร์เน่อ ศรัทธาญาติโยมตังหลาย วันพูกนี่จะเป๋นวันห่อแถมแล้วกั๋นนะเนาะ โอ้ วันพระวันศีลก็จะมาแถมแล้ว ก็เวลาว่าวันศีลวันธรรมก็ไปต๋ามอัตภาพเนาะ ไปได้ก็ไปกั๋น ไปบ่ได้ก็บ่ไปเต๊อะ ก็บ่เป๋นสังนะ แล้วก็จะไปจุไปรวมกลุ่มกั๋นหื้อเน่อลุงเน่อ บ่าเดี่ยวนี้นะ แมงอันนั้นมันมีหลายนะ อยู่หออยู่เฮือนนั่นน่ะ มันเป๋นอยู่ตี้บ้าน เปิ้นว่าเป๋นหลุมหลบภัยที่ปลอดภัยที่สุด ยิ่งเฮาเป๋นคนเฒ่าไอ้นั่นลุงเนาะ ภูมิต้านทานเฮามันน้อย มันเหมือนลูกหลาน ก็ลูกหลานก็ระมัดระวังนะ แล้วเอาของฝากมาหื้ออุ๊ยเขา หื้อแม่หลวงเขา ป้อหลวงเขาเลาะเนาะ ระวังไว้เน่อ โดยมากก็ ลูกหลานน่ะมันเป๋นคนไป เอาไปเซาะว่าหากิ๋นเขา ศรัทธาญาติโยมตังหลายเนาะ เอา วันนี้ก็ตั้งอกตั้งใจ๋เน่อ ศรัทธาปี้น้องปู๊นตังก๋างเวียงเจียงใหม่ ปี้น้องบ้านแม่โยก เปิ้นก็ว่า โอ้ ก่อนนี้ได้ฟังธรรมนั้น ตุ๊ลุงเกยเอามาว่านะ ก็มันม่วนดีนะ เดี๋ยวตุ๊ลุงจะว่าผ่อกั๋นเน่อ ถ้ามันจบเจ๊า ตุ๊ลุงจะว่านิทานแถมนะเนาะ จะว่านิทานแถม เอาสบู่ไว้ก่อนเนาะ มีสบู่สามก้อน มีสบู่นกแก้ว สบู่ลักษณ์ และสบู่หยังแหมก่อน สบู่นกแก้ว สบู่ลักษณ์ แล้วก็สบู่กาหยังนี่ กาคอนกรีตอีก มีสบู่สามก้อนเนี่ยนะลุง อันเป๋นจาใดเนี่ยก็ลองฟังก่อนนะลุงเน่อ นะ ลองฟังว่า เอ๊ะ สบู่สามก้อนนี่มันหมายความว่าจาใด อันนี้เป๋นธรรมของหลวงปู่ตุ๊อุ้ยเน่อ หลวงพ่อบุญปั๋น ปุญญธัมโม เปิ้นเอาถวายตุ๊ลุงมาเมินแล้วนะ ตุ๊ลุงก็จะเอาเตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยม หลวงปู่เปิ้นตานแล้วอุทิศบุญกุศลไปหื้อบิดามารดา เอ้ยดู ผู้ที่มีพระคุณทุกท่าน เอ้ยดู โอ้ อันนี้เปิ้นซื้อมาตั้งเมื่อปี๋ 59 แล้วนั่นแหละ เปิ้นมาถวายตุ๊ลุง เป๋นธรรมตี้ว่าบรรยายเข้าท่านะลุง เปิ้นว่าไปหื้ออยู่ในความประมาทนี่นะ มันจะเป๋นจาใดก็เดี๋ยวก็ลองฟังก่อนนะลุงเน่อ ตุ๊ลุงก็ทำก๋านบ้านเอานั้นหน่อยนี้หน่อย ก็เอามาเล่าสู่จู๊กั๋นฟัง อันนี้บ่ใจ้กำเล่าเน่อ เป๋นกำในธรรมก้อนใก้มาแต๊ๆ ของตุ๊อุ้ยนะ สบู่สามก้อน สบู่นกแก้ว สบู่นกเขา บ่ใจ้ สบู่อันลักษณ์ แล้วก็สบู่หยังแหม ลองฟังก่อนนะลุงเน่อ เอ้า ลุงนะตั้งนะโมไว้ก่อนเน่อ ตั้งนะโมไว้ก่อน ฟังไปนะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะมาทะมะนุยุญชันติ พะลา ทุมเมธิโน ชะนะติ นี่ อันนี้เป๋นคาถาเปิ้นเน่อ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงพระธรรมเตสนาเน่อลุงเน่อ พรรณนาเถิงน้ำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เปื้อเป๋นเครื่องอาภรณ์สดับสติปัญญา เปื้อเพิ่มพูนบุญกุศลบุญญาราศี ศรัทธาหื้อมีความเจื้อปสาทะความเลื่อมใสนะ อันจะนำมาซึ่งปัจจัยแห่งก๋านประพฤติปฏิบัติเน่อลุงเน่อ หื้อถูกหื้อชอบต๋ามทำนองคองธรรมนะ จะเป๋นบุญเกื้อหนุน อันเกิดจากก๋านธรรมสวนามัย ก๋านสดับฮับฟังพระธรรมนั่นน่ะ ก๋านฟังธรรมนั่นน่ะ ศรัทธาญาติโยมตังหลาย ขอบรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลาย จื่อว่าเป๋นก๋านขวนขวายหากำไรเน่อ หากำไร กำไรหยังตุ๊ลุง แล้วก็จะได้ประโยชน์นะกะ อย่างยิ่ง ฉะนั้น ขอหื้อต้านผู้ฟังตังหลาย ศรัทธาป้อออกแม่ออก จงมีสมาธิ มีความตั้งใจ๋ ขันติ ขันติก็คือความอดทน ตั้งอกตั้งใจ๋ฟังไปนะ แต่บรรดาจาวพุทธเฮาต้านตังหลาย ต่างก็ฮู้ก็เข้าใจ๋กั๋นดี ว่าหน้าตี้ของเฮาจาวพุทธเฮาเนี่ย พุทธศาสนิกชนเนี่ย ก็คือก๋านบำเพ็ญบุญกุศล อบรมจิตใจ๋ ขจัดปัดเป่า ขจัดจิตใจ๋เก๋ากิเลสนะ ไล่กิเลสว่ะ เปิ้นว่านะ ประดุจเศษอาหารอันบูดอันเน่าเนาะ ก๋านเฮากิ๋นข้าวแล้วก็สีฟันน่ะนะ สีเขี้ยว หรือว่าเป๋นอันภาชนะตี้มันติดถ้วยโถโอชาน ถ้วยโถโอชานนี่ก็จะต้องซักฟอกนะ โดยสบู่ก้าเนี่ย น้ำยาล้างสันไลก้าเนี่ย ล้างชำระ ฉันใดก็เหมือนกั๋นเนาะ จิตใจ๋ของเฮานี่ก็เวลามันขุ่นข้องหมองโม่นะ เวลามันหม่นอกหม่นใจ๋ก็ชำระด้วยหยัง ศีลธรรม เป๋นต้นว่า หื้อตาน ฮักษาศีล เมตตาภาวนา เอ๊ะกะ สดับฮับฟังพระธรรมเตสนา ซึ่งพระพุทธเจ้านั้นเปิ้นทรงบัญญัติไว้ว่าพวกเฮาตังหลายนี่นะ ปฏิบัติสืบต่อกั๋นมาจ๋นเถิงวันนี้นะ จ๋นเถิงทุกวันนี้ ดังจะหันเป๋นก๋านประจ๋ำนะ เป๋นประจ๋ำว่า เมื่อจะเถิงวันพระวันศีล ป้อออกแม่ออกศรัทธาตังหลายก็ปากั๋นตื้อขันข้าว ตื้อขันข้าวตอกดอกไม้ ปากั๋นไปวัดไปวา ไปทำบุญตักบาตร ฮักษาศีลห้าศีลแปด ถือศีลอุโบสถ นอนวัดนอนวากั๋นเนี่ยนะ วันนึ่งคืนนึ่งบ่ได้ มันจะว่าเมินนะ แล้วยามใค่มาก็แบบ โอ้ คือยามมาฮอดครูบาแล้ว เปิ้นอยู่วัดจ๋นเฒ่า อยู่บ่ต๋าย คำวัดก็มีอะเนาะ กี่ปี๋แล้วเนาะ เปิ้นบ่ได้ไปไหน อยู่กับวัดหั้นเนาะ นะ จ๋นต๋ายคำผ้าเหลืองอะ หลวงคือบ่เหรอ นะ เปิ้นอยู่กับวัดกับวา แล้วแม่หลวงเขาเนี่ย เปิ้นเอา 7 วันเนี่ย แม่เตือนเนี่ย มันใค่มาเด้อ ตี้อื่นปู๊นนะ บ้านเฮานี่มากั๋นเนาะ เปื้อฝึกก๋ายวาจ๋าใจ๋เนาะหลวงเนาะ หื้อห่างไก๋ไร้กังวล อันติดอยู่ในบ้านในไฮ่ในสวนเลิกสวนไร่นาตังหลาย หลวงเอ๋ย กั๋นไปไหนก็มันเป๋นห่วงอะ เอ้ยนะ มันเป๋นห่วงหยังก็เป๋นห่วงควายนะ ควายล่ามไว้ก๋างตุงวัวตวย แล้วหลวงนั้นแล้วเป๋นห่วงหยัง โอ้ ก็ข้าก็เป๋นห่วงอันเนี้ย ไปเฝ้าลำไยอะ ลำไยแปงอะ ก็เขาลักไปเอาไปมี เป๋นห่วงสวนลูกเนาะ แล้วนั้นเราเป๋นห่วงหยัง โอ้ อันอี้แม่นี่มันใค่ไป ใค่ไปตึกแล้วมันติดนิยายตวย โบราณ ติดนิยายในโทรทัศน์นะเหมาะเอี้ย มันมีเป๋นอย่างเป๋นอย่างเนาะ ก็ละไว้โจข้างโจคาวเนาะ ละตุงละนาละหอละเฮือน มาวัดมาวา หื้อจิตใจ๋มันปลอดโปร่ง อี้วะ เปิ้นว่านะ เป๋นอิสรภาพ บ่ตกอยู่ในอำนาจแห่งกิเลสตัณหาจ๋นเกินไป หลวง ก๋านมาวัดมาวาเนี่ยจะปะอยู่สามวิเวกวะ วิเวกสามมีหยังพ่อง มีวิเวกสามประก๋านก็คือ หนึ่ง ก๋ายวิเวก เฮาจะได้สงบก๋ายนะ เวลาเฮาขุ่นข้องหมองโม่ มีเรื่องขุ่นข้องหมองใจ๋นะ ไปวัดเต๊อะ มันจะมีจุดเปลี่ยนเนาะนะ โอ้ แต่กั๋นเนาะ กั๋นเฮามาวัดแต่ก่อนเนี่ยดีเนาะ เนาะ กั๋นเฮามาคุกอยู่ตี้หั้นเนี่ยดีบ่ดี เฮาจะพลั้งเผลอนะ จะพลั้งเผลอ จะลุงไม้ลุงมือไปจ๊ะ ไปบุบไปตี๋เปิ้นก้าเนี่ย กั๋นมาวัดนี่มันใจ๋เย็นเนาะ เนาะ มันใจ๋เย็นมาเท่าใดก็ ต้นไม้เปิ้นอู้ได้ก็มีโดนะ คือหมายความว่าเปิ้นเขียนกำโคงกำกลอน เปิ้นเขียนคติธรรมไว้ต๋ามตี้ต้นไม้อะนะ เปิ้นว่าต้นไม้พูดได้ ไปอ่านกำโคงกำกลอน คติธรรมตี้ต้นไม้ โอ้ แต่นี่ได้เนี่ย มันมีโด วิเวกก๋ายนะ ก็คือหมายความว่าก๋ายวิเวกเนาะ ให้มีความสงบก๋าย สอง จิตวิเวก ก็จิตสงบนี่ซะนะ จิตใจ๋เฮานะ มันกระวนกระวาย มันฮ้อนอกฮ้อนใจ๋นะ มันจิตนิ่งนี่นะ ก็จะมีความสุข กั๋นจิตเฮาสงบนะ แล้วก็สาม อุปธิวิเวกเนี่ยก็หมายความว่าสงบจากกิเลสนะ กิเลสตั๋วนี่มันมีโลภโกรธหลง แต่มันมีความอยากได้ อยากมี อยากเป๋น เปิ้นใค่ได้ เปิ้นได้อันใดก็ใค่ได้อันนั้นนี่นะ เปิ้นยังตุ๊กข์ยังผานเรื่องเฮา เปิ้นยังมี เนาะ เนี่ย อย่าไปทำตั๋วต๋ามสังคม ความล่มจมจะมาถึงเนี่ยนะ ว่าปล่อยเขานะ มีคนคนนึ่งเนี่ย เปิ้นมีรถเก่า แล้วรถนั้นนี่เป๋นคู่ชีพเปิ้นมาแต่หึงเมินนานน่ะนะ เปิ้นยอมขาย เปิ้นยอมขายอีดูมันว่ะ นะ จุ๋มว่ามันไปไหนบ่ได้ มันไปไหนบ่ได้แล้ว เปิ้นก็ขายไป แล้วเปิ้นเกยว่าเปิ้นมาทำบุญนี่นะ เปิ้นว่าอุทิศบุญให้แก่รถอีซูซุคันเก่า อี้ก็มีนะ ตุ๊ลุงยังได้กล่าวอยู่เนี่ย โอ้ มันมีแต๊กะอี้เนาะ เปิ้นว่าเกยได้เกยมี ก่อนนี่ตุ๊กข์ยากกับมันมาละ คันมีมันเฮาก็มีวันนี้ว่ะ เปิ้นว่านะ ใจ๋มันน่ะเนาะ ลากหยังฮับจ้างฮับหยังต่างๆ นี่นะ เนี่ย เปิ้นนึกถึงบุญคุณดู ขนาดของตี้มีชีวิตจิตใจ๋โลดเนาะ ไปตานหารถอีซูซุคันเก่า โด กึ๊ดว่ากะโด อันนี้เปิ้นมีกตัญญูแต่เนาะ คันมีมันเฮาก็มีอันจะกิ๋นในวันนี้เนาะ ถึงไหนอะ ก๋ายวิเวกจิตใจ๋สงบดีแล้วบ่ จิตใจ๋ก็จะเยือกเย็นนะลูกเน่อ จิตใจ๋ของเฮาก็จะเยือกเย็น ความตุ๊กข์ความเดือดฮ้อน ความสับสนวุ่นวาย ก็จะบรรเทาเบาคลายไป หายฮ้อน หายฮ้อนภายใน ก็คือกิเลส สมกำคำเปิ้นว่าเนาะ อย่าใค่เย็นหื้ออาบน้ำวังหิน ก็คือว่าไปอาบน้ำฟังธรรมในวัดในวานั่นเองเนาะ แล้วก็ก๋านตี้หมู่เฮาตังหลายเนี่ยนะ ได้ปฏิบัติ ประพฤติปฏิบัติ เรียกว่าเป๋นผู้ตี้มีสติ บ่ประมาทเน่อ อยู่ มันหมายความว่าบ่อยู่ดายต๋ายเปล่า หรือว่าแก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวัน นี่ ความประมาทก็มีสามประก๋านนะหลวงเอ้ย ความประมาทนี่นะ สามประก๋านคือ นึ่ง ประมาทในวัยนะ ความเข้าใจ๋ว่า โอ้ หลงผิด กึ๊ดว่า ขณะนี้เฮายังหนุ่มยังน้อย อายุยัง โอ้ ยังหนุ่มยังน้อยอยู่ อยู่ไปแถมเมินนานอยู่แล ปุดโธ่ บ่ต้องไปทำบุญเข้าวัดเข้าวาเตอ บ่ต๋ายง่ายเตอแลเน่อ อี้นะ อันนี้คือหมายความว่าคนประมาทเลินเล่อ ก็เลยหลงเพลิดเพลินอยู่ในกามคุณนะ มีรูป เสียง กลิ่น รส สัมผัส บ่กึ๊ดสร้างบุญกุศล บ่ฮีบสร้างความดี สร้างตี้ปึ้งไว้กับต๋นนะ รอหื้อเฒ่าหื้อแก่ก่อนนี่เนาะ รอหื้อเฒ่าหื้อแก่ก่อน ก่อยหื้อตานฮักษาศีล ขาดปัญญาพิจารณาเถิงอัตภาพและก็สังขารเนาะ ตี้จะต้องร่วงโรยทรุดโทรมไปตึงวันตึงวันต๋ามกาลเวลานะ ต๋ามกาลเวลานาที เผลอฮู้สึกโตนะ ตางผิดตางถูก ก็เมื่อว่าความต๋ายมันคืบคลานเข้ามาใก้เถิงเฮาเหียแล้วเนี่ย เปิ้นว่าลักษณะตี้ว่า เผลอฮู้ปอวาย เผลออายปอเฒ่า เปิ้นว่าอี้นะ เผลอฮู้ปอวาย เผลออายปอเฒ่า ถ้าเตเข้าวัดเข้าวาเนี่ย เปิ้นไปจิเต๊ะเนี่ย เกิงเก๊อ เกิงเก๊อ เฮ็ดจิอันใดเนี่ย แซมพ่องก็จิ จิอันธูปอะเนี่ย แซมพ่องก็จิตางขวา พ่องจิตางซ้าย สู้ปู่ล่ามบ่ได้ ต่อไปขอเรียนเชิญท่านนายกมาเป็นประธานในการจุดธูปจุดเทียน นายกเปิ้นก็ไปกราบจะดีเนี่ย บ่ได้จิตางขวากะ ปู่ล่ามบอก จิซ้ายก่อนกะ ซ้ายก่อนกะ ปู่ล่ามมันสอนว่านายกบ่เนี่ย จิซ้ายก่อนกะ จิซ้ายก่อน ปู่ล่ามต้องได้หมดนะ เผลอฮู้ปออาย เผลอวายปอเฒ่าเนี่ย ศรัทธาญาติโยมนะ ผลตี้สุดก็ต๋ายไปโดยตี้บ่ได้ประกอบกรรมดีไว้ หื้อคนในโลกจารึกนึกเถิง ตลอดเถิงลูกหลานอะนะ และก็บ่มีตี้ปึ้งในปรโลกโตย แน่ เอี้ย ศรัทธา บางคนนั้นก็เป๋นคนมั่งมีศรีสุข บ่ก็มานึกเถิงพระเจ้าพระสงฆ์หยังอะนะ บังเอิญไปปะกั๋นก๋างต๋าก๋างตาง ก็ยังบ่ใค่ยกมือไหว้เตอ แต่ว่าตรงกั๋นข้าม ไปปะใส่ฆราวาสญาติโยมเตอเปิ้นมีฐานะอี้เนาะ เปิ้นมียศมีศักดิ์มีตำแหน่ง ยกมือไหว้บ่จะเดียว ก็ซึ่งเกยหันอยู่บ่อยๆ นะ ตี้ว่าพระสงฆ์เป๋นรัตนะดวงตี้สาม เป๋นตี้ปึ้งตางใจ๋อะนะ ก็เพราะว่ามีมานะนั่นเอง โอ้ ก็ตุ๊หนุ่มตุ๊น้อยไว้ไหว้เยอะ ก็เฮาบ่เฒ่าอะนะ อันนี้เปิ้นเรียกว่าทิฏฐิมานะแก่กล้า ถือเนื้อถือโตนะ ก็คนส่วนมากก็ถ้านึกเถิงพระพุทธพระธรรมพระสงฆ์ก็เมื่อใก้ตี้เฮาจะได้ไหว้ชนปู้นเนาะ บางพ่องนี่ ป้อน้อยป้อหนานเอาก๋ำขันไปวัดไปวา แป๊บเมื่อคืนว่าได้ ไอ้เหี้ยล่ะหนาน อันแต่มานี่หน่อยไอ้ตุ๊ เป๋นว่าไปสุมาแก้วเจ้าตังสาม นี่ มันเป๋นจี้ดู มันไปปมาตะตังแก้วเจ้าตังสาม จะไปก็บ่ไป ค้างเอ๊ะค้างเอย จ๋นว่าคนตี้เปิ้นฮู้เนี่ยก็ไปสอนอยู่ใก้ๆ ว่า พุทโธเน่อ อะระหัง อะระหังเน่อ แต่ก็พระอรหันต์ก็โจยขึ้นสวรรค์บ่ได้แน่นอนเนาะ เพราะมันสายเกินไปเหียแล้วว่านะ ต่อไปข้อตี้สอง ประมาทในรูปนี่ ฮูปฮ่างของเฮาเนี่ยเนาะ คือหลงใหลในฮูปทรงองค์เอว ว่างดว่างาม แต่ก็เปิ้นชมหน่อยว่า โอ้ คนนั้นโอดหน่อย คนนี้โอดหน่อย โอ้ ตุ๊ตัวนี้ยังมาหล่อเลยเหมือนศรราม ตี้อื่นปู้นนะ ก็ปลาบปลื้มปีติน่ะ อ้ายต๋นนั้นนี่มาหล่อเลย โอ้ ผ่ออย่างดาราเนี่ยนะ โดนต้นยอ เข้าไปหน่อยนึ่งนะ ลูกยอเข้าไปหน่อย โป๊ดโต ใจ๋ดิบใจ๋ดี ใจ๋ดิบใจ๋ดี เหมือนจะได้อันขึ้นเมืองฟ้า เหมือนจะได้อันบ่แก่สักเตื้อ อี้ว่า บ่แก่บ่เฒ่าสักเตื้อ อี้ว่านะ ผิวพรรณวรรณะของเฮานี่มันเฒ่าแก่แหล่ลายมาแล้ว มันก็เหี่ยวย่นไปต๋ามกาลเวลาเน่อลุงเน่อ นะ ก็เหมือนกับดอกไม้ มันเบ่งตูมเวลาเจ๊า เหี่ยวเฉาในเวลากลางวัน ร่วงโรยไปในตอนพลบค่ำเน่อ ในตอนค่ำมันก็ร่วงโรยไปแล้ว ก็เปิ้นว่ารูปนี่เป๋นเพียงสภาวธรรม มีอันตี้จะต้องแปรปรวนไป จะไปลืม จะไปกึ๊ดว่ามันจะเป๋นจีรังเน่อ มันก็คือเป๋นอนิจจังนะ อันนี้ก็ข้อตี้สามนะ ประมาทในทรัพย์ นี่ ทรัพย์สินสมบัติของเฮามีปะเลอะปะเตยนะ หลงในทรัพย์ บ่ต้องทำก๋านทำงาน นั่งกิ๋นนอนกิ๋นนี่นะ มีเงินมีทอง นับวัน ไปตางใดก็เปิ้นนับหน้าถือต๋า เพลิดเพลินมัวเมาในความสุข แล้วก็ในความตี้มั่งมีศรีสุขเนาะ มัวเมาในความมั่งมี ความร่ำรวย จ๋นลืมนึกทุกสิ่งทุกอย่างว่า เอ๊ะ ย้ำกึ๊ดว่า บุญตี้เฮาทำ กรรมตี้เฮาได้สร้างนะ เปิ้นว่ามีความหันแก่โต มีจิตใจ๋คับแคบว่ะ มีกิเลส ความตระหนี่เข้ามาครอบงำ ใจ๊ทรัพย์ไปในตางตี้ไร้ประโยชน์ หื้อโต้ษแก่ตนเองนะ เช่นว่า ใจ๊ทรัพย์ไปตางบ่ดี ไปจ้างวานฆ่าคนก้า ไปลงทุนค้าขายของผิดกฎหมายก้า ใจ๊ทรัพย์โดยขาดเหตุผล ขาดสติปัญญา จึงนำปามาซึ่งความเดือดร้อน ความหายนะมาสู่ตนเอง นี่ ดังได้ยินได้ฟังข่าวมาเป๋นประจ๋ำนะ สมดังกำพุทธภาษิตเปิ้นตรัสไว้ว่า หะนันติ โภคา ทุมเมธัง แปลว่า โภคทรัพย์ย่อมฆ่าคนตี้มีปัญญาทรามดังนี้เนี่ย แตนตี้เปิ้นจะฉุกคิดว่า เอ๊ะ เฮาเกิดมาจาตินี้ อย่าว่ามาร่ำมารวยอยู่บนกองเงินกองทอง ฉุกคิดว่า เอ๊ะ เป๋นบุพเพกตปุญญุตานะ เป๋นบุญนะจาติแล้วปางหลัง จาเฮาถ้าได้กึ๊ดได้สร้าง จะได้หื้อตานมานัก จาจะได้จาเนี่ย ทำหื้อจาตินี้ตึงมั่งมีศรีสุข มีเงินมีคำ มีเข้าของสัมปติ ทรัพย์สินศฤงคาร อันใดก็มีอาโลอาโตนี่นะ กลับเป๋นทาสความตระหนี่ฮับใจ๊กิเลสของตั๋วเก่านะ แล้วก็ความเขลางมงาย คนชนิดนี้ ถึงว่ามีชีวิตอยู่เปิ้นว่า แต่ว่าบ่ได้ประกอบคุณงามความดี บ่ได้บำเพ็ญตนในตางตี้ชอบ ตี้ดีตี้ชอบ ก็เหมือนกับคนตี้ต๋ายทั้งเป๋นหั้น ต๋ายทั้งเป๋นนะ สมกับอันพุทธภาษิตตี้เปิ้นรับรองไว้ว่า เย ปมัตตา ยถา มตา ซึ่งแปลว่า ผู้ประมาทเหมือนคนที่ตายแล้ว นี่นะ ความประมาทมัวเมามีสาม ท่านบอกลุงเอ้ย สามประเภท หนึ่ง ประมาทในวัย และประมาทในวัยหนึ่งนะ อันนี้เปิ้นว่าหนึ่งบ่ละ มัวเมาในความมีโรคภัยไข้เจ็บหนึ่ง นี่ มัวเมาในทรัพย์สมบัติหนึ่ง ดู มีสามหนึ่งก็เป๋นสามอย่าง ทั้งนี้ก็เพราะว่าตางแห่งความเสื่อม ดังตี้เขาเขียนไว้ เป๋นเรื่องตลกน่าขัน เป๋นตี้น่าฟัง ฟังเอาม่วนนะลุงเน่อ เปิ้นว่าหนึ่ง เมาเบอร์ เมาแชร์นะ เมาเบอร์นี่ใจ๋เศร้า สอง เมาเหล้านี่เพิ่มตุ๊กข์ สาม เมาสนุกนี่เพิ่มจ๋น สี่ เมาตั๋วตนนี่ลืมต๋าย นี่ ห้า เมาเพศญิงจายลืมวัย หก เมาหลิ้นไพ่หายเจ็บหลังเจ็บแอว บ่ใจ้ เมาหลิ้นไพ่ลืมนอน นี่ เจ็ด เมาบังอรใจ๋เซาะ แปด เมาเอ๊าะลืมลูกลืมเมหมด นี่ ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นเขียนไว้เป๋นกำน่าขันเด้นะ ตลกเด้ จะไปมัวเมาล้ำไป เปิ้นถึงว่า ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตาเนี่ย เมาร่างกายของเฮาเนี่ย โอ้ เปิ้นยอเข้าหน่อยนี่ ปะโธ่ เหมือนจะเหาะจะชานนี่นะ ฉะนั้นจงอย่าดำเนินชีวิตด้วยความประมาท หลงรูปเสียงกลิ่นรสสัมผัส ซึ่งเย้ายวนกวนใจ๋สนุกสนานเพลิดเพลิน มันเกินปอดีไป ก็เมื่อว่าอดเนาะ เมื่ออดทนข่มจิตข่มใจ๋ได้ ย่อมจะปบความสุขสงบได้ปอสมแก่อัตภาพนะ แก่อัตภาพ แม้ว่าพระองค์องคุลิมาลเนี่ย ศรัทธานะ แม้แต่องคุลิมาล ซึ่งก็เกยเป๋นมหาโจรร้ายนะ ฆ่าคนนี่ต๋ายเป๋นจ๋ำนวนมากมายนะ ปายหลังสำนึกความผิด ความผิดชั่วดีนะ ผิดชอบชั่วดี กลับก๋ายตั๋วเป๋นคนดีนะ ออกบวชจ๋นสำเร็จเป๋นพระอรหันต์ จ๋นก๋ายเป๋นคนดีนะ เปิ้นว่าเป๋นตั๋วอย่างของโลกอะ เป๋นคนดีตั๋วอย่างของโลก พระพุทธองค์จะตรัสไว้ว่าคนธรรมนะ เป๋นผู้ทำโลกให้สว่าง แน่ เป๋นผู้ที่ทำโลกให้สว่าง เหมือนพระจันทร์พ้นจากเมฆหมอกฉะนั้น นี่นะ อ้าว บุคคลชนกลุ่มใด ชนกลุ่มไหนก็ต๋ามเนาะ ลืมนึกเถิงกฎสัจธรรมอนิจจัง ทุกขัง อนัตตา หลงมัวเมาในวัยในทรัพย์อยู่ ก็เหมือนถูกเมฆหมอกปิดบังเช่นเดียวกั๋น นี่ ความคิดหันแบบนี้นะ ความคิดหันแบบนี้ ทำหื้อมนุษย์คนเฮาตระหนี่ถี่เหนียว บ่แลเหลียวผู้อื่น นี่ ตางพระเปิ้นเรียกว่า ลาภมัจฉริยะ ก็หมายความว่าคนตระหนี่ทรัพย์สินเงินทองของใจ๊ เป๋นมลทินเน่อ ของเปิ้นว่า ทำหื้อเป๋นคนใจ๋คับแคบ นี่ ขาดเมตตากรุณาเอื้อเฟื้อเผื่อแผ่ บ่สงสารหันใจ๋ความตุ๊กข์ของผู้ตี้เปิ้นลำบากของผู้อื่นเลยเนี่ย จึงบ่เป๋นตี้ฮักและก็นิยมนับถือของใผ แตนตี้เขาจะมีความสุขก๋ายสบายใจ๋ เพราะว่ามีทรัพย์ กลับมีตุ๊กข์เป๋นทวีคูณ นี่ เพราะคอยระมัดระวังทรัพย์สินของตั๋วเก่าอะ คอยระมัดระวังทรัพย์สิน กั๋วมันจะวินาศสาบสูญไป บางรายชีวิตวำวายต๋ายเพราะทรัพย์สินเงินทองนะ ทรัพย์สินเงินทองเป๋นของแลกเปลี่ยนเนาะ นะ หื้อความสุขความสบาย ถ้าใจ๊ไปตางผิด ถ้าใจ๊ถูกเหตุนั้น ถูกเหตุถูกผล ถ้าว่าใจ๊ถูกเหตุถูกผล ใจ๊ตี้เป๋นประโยชน์ มีเงินมีทอง ถ้าเก็บไว้ เฮาบ่ใจ๊บ่จ่ายเนาะ เก็บไว้บ่ดายน่ะ เก็บไว้บ่ใจ๊บ่จ่าย คือบ่กิ๋นบ่ตานน่ะ สุมาเต๊อะเนาะ บ่ขี้บ่เยี่ยวไว้น่ะเนาะ เปิ้นก็บอกว่าบ่ต่างกับเป๋นก้อนอิฐก้อนหินว่ะนะ มันตึงมีความสุขนะ แต่ตี้ก็ซื้อ แตนตี้ว่ามีเงินมีคำแล้วจะซื้อความสุขของตั๋วเก่า มันเยะ กั๋วมันเสี้ยง เอาเก็บงำไว้หั้นเนาะ เนี่ย บ่จ่าย บ่ใจ๊หยังสักอย่าง อันเนี้ย เปิ้นว่านะ แหมหน่อยเกี่ยวมาลุ่นนั่นเนาะ เปิ้นว่ามีเงินมีคำก็หาก้าหาราคาบ่ได้ หาความสุขบ่ได้นะ ก็ตั๋วบ่ใจ๊บ่จ่ายเนี่ยเนาะ ผลสุดท้าย ต๋ายแล้วก็เอาตวยไปบ่ได้ แม้แต่สลึงเดียว เนี่ย หลวงกึ๊ดผ่อลอ พ่องก็ว่าไอ้อื้อ ไอ้ขี้เหล้ามันว่า เฮ้ย กิ๋นติ๊กๆ บ่า ต๋ายไปแล้วมันจะได้กิ๋นอะ เอ๊ะ ถูกมันว่าก่ะฮะ เมียกิ๋นติ๊กๆ อะ เมียแผล็บต๋ายิบๆ อะ กั๋นเมียกิ๋นติ๊กๆ ว่า มันว่า กั๋นเมียแผล็บต๋ายิบๆ อะ สมดังกำค่าวจ๊อยเปิ้นบอกว่าเนาะ มีเงินไว้ มีเงินทองบ่ใจ๊บ่สอย ก๋องเต้ามอนดอย ใผตึงบ่โอดบ่อ้าง ใผตึงบ่โอดบ่อ้าง เปิ้นว่าฮ้ายเหลือคนจ๋น ทำงานกิ๋นจ้าง ยังดีกว่าคนขี้จิ๊หั้น จะไปจิ๊นะหลวงเน่อ จิ๊แปลว่าตระหนี่นะ คนขี้จิ๊ ใผตึงบ่ถามหา แต่ถ้าคนมีเมตต๋า ไปตางใดตึงบ่กั้น เนี่ย นี่ แหมบทนึ่งเปิ้นก็บอกว่า อันทรัพย์สินเงินทอง เข้าของ เปิ้นว่าอันทรัพย์สิ่งของเงินทองเติกเต้า ต๋ายไปแล้วบ่ได้เอาไป บาปบุญสร้างไว้ บ่หนีไปไหน จักต๋ามตวยไปปรโลกหน้า นี่แต๊กาเนาะ ได้ไปสองอย่างหลวงเนาะ คันเฮาต๋ายไปนะหยังตุ๊ ก็สองอย่างก็คือบาปกับบุญนะ คันเฮาทำบุญก็ไปสู่ตี้ดี เนี่ยกะเนาะ ฉะนั้น ตางแก้ต๋ามหลักพระพุทธศาสนานะ เปิ้นว่า หาธรรมะมาขัดเกลาชำระฟอกจิตฟอกใจ๋หื้อสะอาดผ่องใส เกิดสติปัญญาหูต๋าสว่างไสวสะอาดสงบ ถ้ามีก็หื้อตาน หื้อบริจาค เสียสละบริจาคไปพ่อง เป๋นต้นว่า เล้งครอบครัวบิดามารดาบริวารญาติมิตรนะ เสียภาษีอากรหื้อตังหลวง ทำบุญสุนตาน เปิ้นขุดน้ำบ่อก่อศาลาแป๋งโขข้ามน้ำก้ำหยังก็ไปจ้วยเปิ้น บริจาคสร้างวัดวาอารามโรงพยาบาล อนุเคราะห์สงเคราะห์ จ้วยเหลือเกื้อกูลนะ คนตุ๊กข์คนยากคนไร้เข็ญใจ๋นะ คนกำเบื้องหม้อขอกิ๋นก็จ้วยเปิ้นไป จักเป๋นบ่อเกิดหื้อได้ฮับความสุขเน่อ ศรัทธา ทั้งในภพนี้แล้วก็ภพหน้า บุญกิริยาจะเป๋นเหมือนสบู่ซักฟอกใจ๋เน่อ หื้อคลายเบาบางจากโลภะโทสะโมหะ อันเป๋นมลมลทินนะ มีศีลฮักษากาย วาจา และก็ใจ๋ หื้อเรียบร้อย ดีงาม บ่สร้างตุ๊กข์ บ่ก่อกรรมกระตำเวรหื้อแก่ตั๋วเองและก็ผู้อื่นนะ ก๋านฮักษาศีลก็เป๋นปัจจัยหื้อบังเกิดความสุขนะ ทั้งจาตินี้แล้วก็จาติหน้าเหมือนกั๋น ทรัพย์สินสมบัติก็บ่ฝืดบ่เคืองเนาะ สีเลนะ นิพพุติง ยันติ แปลว่าศีลนั้นนำไปสู่นิพพานเน่อ ศรัทธาเน่อ นิพพุติง นิพพานนี่นะ เป๋นเกินบันไดก่ายข้ามขึ้นไปเมืองสวรรค์จั๊นฟ้า ภาวนาอบรมจิตใจ๋ หื้อมีสมาธิ มีสติ เกิดปัญญา ฮู้แจ้ง เรียกว่าสมถะ หมายความว่าสงบจากนิวรณ์ตังห้า มีกามฉันทะเป๋นต้น วิปัสสนาลอ ก็ทำหื้อเกิดปัญญา พิจารณาในขันธ์ห้า ว่า โอ้ ขันธ์ห้านี่มันตึงอยู่ในตั๋วเฮาเนี่ย มันตึงบ่หมั้นบ่เต้ง เกิดมาแล้วก็ต้องแก่ เมื่อแก่แล้วก็ต้องเจ็บป่วยเมื่อยไข้เป๋นธรรมดา ในที่สุดก็ต้องต๋ายเหมือนกั๋นหมด ก๋านว่าพิจารณาอย่างนี้ เปื้อตัดกิเลส ขัดเกลากิเลสนะ เปรียบเสมือนสบู่สามก้อน สบู่ลักซ์ สบู่นกแก้ว สบู่หยังนะ เซฟโซ สบู่สามก้อนนะ ศรัทธาเน่อ นะ หนึ่ง ก๋านหื้อตานขจัดซักฟอกยังกิเลสโลภะ คือความโลภ สอง รักษาศีล กำจัดซักฟอกความโกรธนะ แล้วก็อาฆาตพยาบาทมาดร้ายปองร้ายเปิ้น สาม ภาวนา กำจัดซักฟอกกิเลสตั๋วน้อยตั๋วใหญ่ อันเป๋นมิจฉาทิฏฐิ หื้อหมดสิ้นไปนะ ความประมาทมัวเมา เขลางมงายก็จะบรรเทาเบาลง ก็จะปะแต่ความสุขสวัสดี ต๋ามสมควรแก่ธรรมานุธรรมปฏิปัตติ ดังจี้แจงแสดงธรรมมาก็หันว่าปอสมควรแก่กาลเวลาเนาะ ตุ๊ลุงก็ขออ้างอิงเอาคุณงามความดี แล้วก็คุณของพระศรีรัตนตรัยของเฮาเนี่ย พระพุทธ พระธรรม พระสงฆ์ จงดลบันดาลมาปกป้องคุ้มครองฮักษายังบรรดาต้านสาธุชนคนเฒ่าคนแก่หนุ่มกำจายญิงตังหลายนะ ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้จะไปหื้อมากายนะ มีความสุขกายสบายใจ๋ ปรารถนาสิ่งหนึ่งสิ่งใด ถ้าเป๋นไปในตางตี้ชอบธรรมแล้ว จงสมดังความมุ่งมาดปรารถนาจงทุกประการ รับประทานแสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบลงไปแล้ว ศรัทธาญาติโยมตังหลายเอ๋ย ธรรมสบู่สามก้อนนะ อันตี้ตุ๊ลุงว่าสบู่ลักซ์ สบู่นกแก้ว สบู่นั้นนะ ว่าหลิ้นบ่ได้เด้อ มันจะมีเด้อ ตุ๊ลุงว่าหลิ้นได้ ก็คือสบู่สามก้อน ก็คือซักฟอก ใจ๋ ก๋าย แล้วก็นี่ก่ะ จิตใจ๋ของเฮาเนี่ยเนาะ ความโลภ ความโกรธ ความหลง ตี้อย่างธรรม ตี้เปิ้นว่าไปแล้วเนาะ อันนี้เป๋นกำลิ้นบ่ดายเนาะ ตี้ตุ๊ลุงว่าเมื่อเจ๊าน่ะ สบู่ลักษณ์ สบู่ เดี๋ยวมาโฆษณาเปิ้นนะเนาะ ก็ขออนุโมทนาเน่อ กับศรัทธาญาติโยมตี้เปิ้นฟังกั๋นหลาย เมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย แม่แจ่มตวยเน่อ แม่ขันแก้วเขา ตางองค์ข้าหลวงในเมืองแถม ขอบคุณเจ้าภาพตี้เปิ้นขอฟังมานะ ตางปู๊นปี้น้องแม่โยกเน่อ แม่โยกใก้กับบ้านตอเมืองลังปู๊นนะ เปิ้นขอฟัง โอ้ ธรรมนี่มันเตือนคติดีนะ ตุ๊ลุงเอามาเตศน์แถมกำลอ อี้นะ ตุ๊ลุงก็บันทึกไว้แล้วเรียบร้อยเนาะ ศรัทธาญาติโยมตังหลาย แต่ก่อนนี้ จะว่าไปตังหน้า ตังในก็เอาปอนธรรมไว้ก่อนเนาะ ศรัทธาเนาะ เอาปอนธรรมไว้ก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เดี๋ยวขอเวลานาทีหน่อยนะ นาทีกึ่งนะ เดี๋ยวขอเปิดแผ่นสปอตกำ ขอเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจ ทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงิน เหรียญละ 1,000 บาท เหรียญทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เปิดแผ่นสปอตไปเป๋นตี้เรียบร้อยเนาะ ก็เปิ้นว่าจัดรายการแต่ละครั้งก็ขอได้เปิดแผ่นสปอต ก็คือหมายความว่าศรัทธาญาติโยมวันตี้ 14 นี่เน่อ ตี้ดอยนางแก้ว ม่อนพระศรีสองเมือง เปิ้นก็จะมีก๋านตานเก้าอี้โต๊ะตั่งพร้อมกับดอกไม้เนาะ ผ้าป่าดอกไม้ตวย ตานป้ายตวยอี้นะ ใผพร้อมตี้จะไปกิ๋นไปตานก็เจิญเน่อ ตุ๊ลุงเขาจะไปนอนตั้งแต่วันตี้ 12 ไปตอนบ่ายเนาะ ไปกิ๋นไปตานกั๋น ศรัทธาญาติโยมก็ ถ้าว่าใผจะไปวันตี้ 12 ก็ได้ 13 ก็ได้ 14 ก็ได้ 15 ก็ได้นะ ครูบาอาจ๋ารย์ตึงอยู่หั้นตึงวันตึงวัน วันนั้นก็ไปเทอันศาลาปะเปิ้นเนาะ แต่เอาไว้อันตั๋วตั่งม้านั่งนั่นกะนะ ก็เจิญเน่อ ศรัทธาไปกิ๋นไปตานกั๋น 14 กุมภา แล้วก็รายก๋านต่างๆ ก็ก้อยประกาศตอนเจ๊าปู้นเนาะ ขอบคุณแม่ครูนง แม่ครูนงลักษณ์นะ เปิ้นอยู่โฮงโง่ปู้นนะ โฮงโง่ครูบาอุ่นนี่กะ เปิ้นว่ายองพลัดถิ่นนี่ดอก เปิ้นร่วมทำบุญทุกอย่างตี้ดอยนางแก้ว เป๋นต้นว่าฮอมยอดฉัตรพ่อง ฮอมดอกไม้ ฮอมหยังกู้สิ่งกู้อย่างอะ รวมเป๋นปัจจัย 1,000 นะ ฮอมกัณฑ์เตศน์ ตุ๊ลุงเดินเน่อนะ ก็ก้อยจัดสรรไปต๋ามนั้นนะ ศรัทธาเนาะ แล้วก็อันตั๊กตังหลายก็มี โอ้ เมตตาบารมีธรรม หลวงป้อพระครูสันติเจติยากรเน่อ หลวงป้อ วัดเกตการาม ส่งก๋ำลังใจ๋มาหื้อตุ๊ลุงไหว้สานะครับเน่อ หลวงป้อนะครับเนาะ แม่ครูทองคำ ทิวงศ์คำ ตวยจากเสาหิน ศรีบัวบานนะ แล้วก็แม่ โอ้ คุณแม่จงดี เชื้อกันทา จากเมืองฝางตวยเน่อ สบู่นกแก้ว สบู่ลักษณ์ แล้วก็สบู่ไลฟ์บอย แล้วแต่กั๋นเนาะ กึ๊ดแหนมได้แม่ครู ไลฟ์บอยแหนมเนาะ ขอบคุณแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เนาะ แล้วก็อันนี้ นี่มันต้องแปลนะลุงเนาะ มันแปลอะ แล้วก็จอวิชัย เอ นี่ แล้วก็สกาย ชมรมสกาย 82 คุณแม่กันดา ศรีเนตร ฟังอยู่นะคะ แล้วก็มีแม่คำแดง คลองมี จากเมืองฝางตวยเนาะ โยมกัญญา จานะ จากทุ่งเสี้ยวนะ สกายขุนแผน สกาย 1 แล้วก็มีอ้ายบรรจง กันทวงศ์ ตวยเน่อ ตั๋วแทนปี้น้องน้ำดิบเหนือนะ ปี้อ้ายไต้หูเฮา ยายแดง ดอกตาล้อม ตวยเน่อฟังอยู่ แม่บุญทวี ตาออ จากน้ำอำเภอพระบ้านโฮ่งนะ แล้วก็โยมพี่น้อย ยุพิน หอมมาลา จากแม่หยวกตวยนะ แล้วก็มีแม่สีดา แม่สีดาคนงามนี่เปิ้นอยู่ปู๊น เวียงป่าเป้าปู๊นเนาะ อันนี้ก็ทักมาตางไลน์ก่อนนะ ศรัทธาญาติโยมตังหลาย เหลือเวลาแถมหน่อยนึ่งก็เดี๋ยวจะได้ขอบคุณตางคลื่นของป้อดมนะ บ้านทุ่งเรดิโอ ความจริงนี่เปิ้นถวายเถิง 2 ชั่วโมงนะ แต่ตุ๊ลุงต้องพักครึ่งอยู่เดี้ยนะ ขอบคุณป้อดมตวย แต่เปิ้นจะตัดสัญญาณนะ มีคนรายงานตุ๊ลุงว่าเปิ้นถวายเถิง 2 ชั่วโมงเลยนะ ช่วงนี้ก็จะเปิดสายสักหน่อยเนาะ รอบแรกนี่นะ ใผจะโทรมาก็โทรมาในเบอร์ 089 955 6506 ก็ลองโทรกั๋นมาเน่อ ชั่วโมงตี้ 2 ตุ๊ลุงจะเล่านิทานนะ ขันติคือความอดทนนะ หลายๆ เรื่องอยู่เน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรนะ เจ้า วันนี้ก็ฟังอยู่ ธรรมะบรรยายก็ม่วนดี ดอยท่าดาวข้าง ใก้แจ้งก็ฟังกั๋น แต่บ่ได้โทร บ่เป๋นหยัง เจ้า เนาะ เมินๆ ไหนก็โทร เอ๊ะ ตุ๊ลุง อากาศ เมินไหนก็มาหยอด ก็ได้ บ่เป๋นหยัง นะคะ เมินๆ ไหนก็หยอดไปหากั๋น บ่ได้ลืมเน่อ ฟังอยู่ ฟังกั๋นอยู่เนี่ยเนาะ วันนี้ก็ โอ้ ได้สาระตี้ดีเนาะ ใค่ได้คนตี้บ่ได้ยินจะเกิดกั๋นฟังนะ สบู่ไลฟ์บอยมันเนาะ สบู่สามก้อน แม่นแล้ว แม่นแล้ว เจ้า ยินดีกับแม่เน่อ โอ้ ขอบคุณหลายๆ เน่อ ผู้คนฮือก็ได้ไปดอนนางแก้วมาเนาะ ไปก่ะ 12 ก็ไปละนะ เจ้า แม่ก็ฮอมไปแล้วนะ โอ้ ดีแล้วก่ะ ดีแล้วก่ะ โอ้ ดีแล้วนะ ไป เจ้า เจ้า ถ้าไปบ่ได้ก็ออนไลน์ไปนะ ออนไลน์ไป อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุงนั้น แม่อุ้ยอิน แม่อุ้ยอินฟังอยู่เน่อเจ้า แม่สาบสะเมิง เจ้า อันนี้แดดเน่อ ฝนบ่ตกแต๊ตุ๊ลุง มี วันนี้ก็มีฝนเหย เจ้า หนาวตังหลายหนาวเนาะ เจ้า แดดแจ้งดีวันเนี้ย เจ้า เสียงชัดดีเนาะ ชัดเจนเลยเนาะแม่เนาะ ขอบคุณอุ้ยอินเน่อ สาธุ สาธุ 089 955 6506 อ้าว ยายพร เจริญปอน ยายพร อู้ได้เลย ร้องวัวแดง บ่ใจ้ก่ะ ยายพรแม่นก่อ นมัสก๋านเจ้าอะ แม่นก่อ ฮัลโหล นมัสก๋านเจ้า โอ้ นานๆ ออกมัดดู ฟังเจ้าแล้วเนาะ ยายพรเนาะ ก็อู้นี่เจ็บๆ เหรอ ก็ก่ำลังอู้นี่นี่ ก่ำลังนมัสก๋านเจ้านี่นี่ จะไปฟังวิทยุเน่อ ฟังวิทยุอันก่ะ ฟังงานมือถืออันก่ะ จะไปฟังวิทยุ ปิดเอ ปิดวิทยุเอ ปิดวิทยุเอ ปิดบ่ได้ยินเลยว่ะ นั่น ฟังตี้หูอะน่ะ โอ้ ฟังก็ฟังตี้หู ก็ใผว่าฟังตี้หูดังเนาะ เอาว่า เอาว่ามา ต๋ำเต้าลำ อัน ฝนตกแล้วเนาะ ก็ได้กะไข่โหนี่ ก็อย่างอั้น ไปเน่อ วันนั้นน่ะ ไปเน่อ 14 กุมภานะ 14 กุมภานะ ไปเน่อ ฮะ แน่ ก็เปิ้นจะอู้เรื่องฝนนี่ เปิ้นหื้อปิดวิทยุก็ปิดอะ ปิดพายุนี่ ไม่แส่แทบได้ยัง เดี๋ยวพอ ว่านั่นแหละ ฮะ ไปนอนก่อน แหม ดูกั๋นแล้วมาฮอดเดี๋ยวนี้ก็ว่าไปดอยนาแก้วกั๋นแล้วมาฮอดเดี๋ยวนี้ เอา ก็ไปกั๋น บ่เป๋นหยัง ไปนอนเปิ้นเมือก็จะเป๋นให้เมือ เปิ้นเมือก็จะเป๋นให้เมือ ไปเต๊อะ ไปเต๊อะ ไป ไปอ่านกลอนปู๊นเน่อ ไปอ่านกลอนปู๊นเน่อ เอามันน่ะมีรถไปอะ ก็เหมือนกั๋นน่ะ ตุ๊ก็บ่ใจ้มีรถดู ตุ๊ก็มีกู้กั๋นน่ะ รถโบกอะ ก็รถโดยสารมันก็โบก มันตึงจอด รถโบกอะ ฮู้จักเหรอ แม่น้อยว่าถ้าไปจะไปฮับ ไปก่ะแม่น้อยก็ แม่จันสมก็จะไป โทรไปถามเปิ้นเนาะ น่ะ โอเคเนาะ โอเค แปลว่าหยัง โอ โอเค ไปว่าน้ำปลา เจ้า เจริญปอนก่อนเนอะ สาธุ 089-955-6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลาพรเน่อ ฟังอยู่เน่อ อ๋อ ติดต๋ามตุ๊ลุงตลอดละเจ้า อ๋อ แม่สุแก้วนะ เจ้า นั่งแกะบ่าขามตวยก็ฟัง แหนมฟังธรรมตวย เอี้ยก่ะ ใช่ก่ะ โอ้ มีประโยชน์หลายอย่าง โอ้ ได้ก๋าน ว่าจะได้ก็บ่ได้ เฮาอยู่กับบ้านเนาะเจ้า ตุ๊ลุง ได้ก๋านตวย เยียะก๋านไปฟังไปก่ะเนาะ แกะบ่าขามตวย เจ้า แกะบ่าขามหวานเจ้า โอ้ เหมาะก่ะ เปิดมาก็เป๋นซีโอเน่อ ก่อนนี่มันอันไหน เจ้า เจ้า ยามนี้มันเป๋นฝน มันขี้ออกแฮเจ้า แต๊ก่ะ แต๊ก่ะ แม่นน่ะ แม่นน่ะ มันเป๋นแฮ มันเนี่ยอันล้ำเหลือ เจ้า ฟังอยู่เน่อตุ๊ลุงเน่อ สาธุ สาธุ กราบไหว้สา สาธุ สาธุเจ้า แก้ว ศิลาพรเนาะ ก่อนนี้อั้นแต๊ก่ะ ก่อนนี้มุลลีซีโอนะ เปิกบ่าขามเนี่ย โอ้โต ก่อนนี้ตุ๊ลุงว่ายาต่างยาเจียงโมยาก็ปี้ยา เขามันมีควันก็ดึงดูดละ ก่อนน่ะ เจริญปอน เจริญปอน ติดแล้ว เจ้า ไหว้สาเจ้าท่านนาน โอ้ แม่จันสี โอ้ แต๊ก่ะ เมืองฝางก่ำลังมาเนี่ย แต๊ก่ะ แม่จันสีเนาะ แจงหัวเรือน ลืมไปเมานั่งกิ๋นนั้น บัวหิมะ ลืมไป บ่ได้มาฟังอันสมุทรสามก้อน เป๋นหยังอะ แม่จันสี สุขา มันเบิดออกอยู่ก้า มันเบิดออกรายก๋านก่อ มันพูกปะก่ะ มันพูกตอนเวลาเนี่ยก่ะ อ๋อ พูก เจ้า อันแถมเบิดเนี่ย อัน ครูบาดอย คงบ่ลืมมันพูกอะ มันพูกวัน วันนี้ไปโฮงบาลมาตวย อ๋อ ดีแล้วก่ะ เป๋นหยังอะ เป๋นหยังแม่ ไปโฮงยามาเนาะ ขอบคุณแม่เน่อ สาธุ สาธุ 089-955-6506 กั๋นไผบ่แตนก็รอบสอง ถ้าเผื่อเวลาหลายๆ เน่อ เจริญปอน เจริญปอน ไหว้สา เจริญปอน แม่อยู่ไหน ลุง แม่ไข่แก้วก๊ะ ฮัลโหล ฮะ อย่ามาสายซ้อนนี่เสียตุ๊ลุง แม่จันสีอะ แม่ศรีอะ แม่บุญศรี แม่บุญศรี เจ้า แม่บุญศรี ฟังอยู่เน่อ อยู่กับหลาน บ่าเจ้า มันเฮาจะโทรนักเน่อ ก็หลานจะตื่น สร้างเล็ง ก็ไปปิ๊นหยังก็ฟังแล้วก็เดี๋ยว แม่บุญศรี สร้างเล็ง เจ้า คนฟังก็ม่วนนี่ตุ๊ลุงเอ้ย ก็ใค่โทรนั่นเนาะก๊ะ โทรมาพ่องกั๋น หยอดมาพ่องกั๋นเน่อ เจ้า มีก๋ำลังใจ๋ทุกตุ๊นทุกองค์ฟังตลอดนั่นเนาะนะ อากาศ มันก็หยอดได้เตื้อนึ่งอะเนาะ ตุ๊ลุงเอ้ย ม่วนอกม่วนใจ๋ได้ยินเสียงน้ำเสียงธรรมเนาะตุ๊ลุงเนาะ อย่างแม่สุแก้วว่าน่ะ ตุ๊มาเมื่อเจ๊าก็ได้ยินเสียงน้ำเสียงธรรมนั่นก่ะ เป๋นบุญแถมวันนึ่ง แม่น น้อมนี่ก็ดูตาง หลานเปิ้นใหญ่แล้ว แม่น้อมนะ ดูตาง โอ้ ดูตางก่ะ ดูตางก่ะ โอ้ ก็แม่บุญศรีก็หายง่อมก่ะ มีหลานมาอยู่ตวยอะนะ หายง่อม โอ้ย หายนะ ก็ตุ๊ลุงบ่ได้ย่างตีนย่างมือนะจ๊ะ ก็เป๋นหยังแหละ มันหายง่อมแล้วเต๊อะ เจ้า เจ้า แม่นก๋ำลังใจ๋เน่อตุ๊ลุงเน่อ ขอบคุณแม่บุญศรีเน่อ สาธุ สาธุ ไหว้สาเจ้า โอ้ อันนี้ก็เปิ้นก็ฟังมาแต่ไทยแล้วนะเนี่ย โอ้ แม่บุญศรี สร้างเล็ง หลวงพ่อกฤษเนาะ ใช่ ใช่แล้วครับ โอ้ แม่ หลวงพ่อกฤษ จริงๆ เนี่ย คนดังอย่างเงี้ย หลวงพ่อกฤษ ปางโมกข์ อุทยานเนาะ ปางโมกข์ครับ พุทธอุทยานครับ ปางโมกข์ พุทธอุทยาน ครับ นมัสการครับ ไหว้สา เจริญ สุมา ผมถือไหน นมัสการครับ ปุโธ่ ตุ๊ลุงก็กังเหาะ อย่าว่ากังกั๋น อุทัยก็บ่ใจ้แม่นเนี่ย ตุ๊ลุงเนี่ย อุทัยมัน ปุโธ่ วิดๆ วามๆ เจริญปอน แถมสายอ่ะ ไปครับเจ้าตุ๊ลุง แม่นางโอน แม่นางโอน เจ้า แม่นางโอนนี่เปิ้นอยู่ร่องก๋องเข้า สันก๋ำแปงปู้นเน่อเนาะ ฟังตลอดเน่อตุ๊ลุง ร่องก๋องเข้า วันนี้มาสมนาจะมาฮะ วันนี้เปิ้นไปตางใดหมดเน่อ โทรไปหาเปิ้นกั๋นเน่อ ก๋องเข้า สันก๋ำแพงเนาะ นี่ก็กลัวจะมาเมืองแลงอีก เจ้า ยินดีแม่นางโอนเน่อ สาธุ สาธุ เอาแถมสาย บุญมาหยุ่นๆ เจริญปอน ป้อเกต ป้อเกตครับ ป้อเกต ทิยะ มักกะยอนมาแล้ว โอ้ ฟังประจ๋ำเลยนะ ทิยะ มักกะยอนน่ะเนาะ มะกะยอน มะกะยอน โอ้ แม่วางเนาะ โอ้ วันนั้นจันก็โทรมา วันนั้นจันศรีสุวรรณน่ะ อายุ 90 ปี๋แล้ว วันนั้นน่ะ ฮู้จักวันนั้นจันเหรอ โอ้ เกยกั๋นดี เกยกั๋นดี นั่นกะ นั่นกะ วันนั้นจันนี่ ปะโต้ ต้นตำรับผางปะตี้แต๊ๆ เน่อ เปิ้นแป๋งผางปะตี้แจกต๋ามวัดต๋ามวา เนาะ เอาเลย นี่จะไปอันนี้ อยากเจอวันใดครับ ฮะ แต่ไปวันตี้ 12 ปู๊นป่ะ 12 ปู๊น อ๋อ ต๋อนฉันเพลแล้วไป เพราะว่าต๋อนวันตี้ 12 นี่ได้ไปจ้วยตุ๊ปี้แอตี้นั้นดอยหล่อ เปิ้นจะตานเก้าอี้มานั่งปะแหว ครับ ฉันเพลแล้วก็ไปเนาะ ยินดีป้อเกตเน่อ ครับ อ้าว สาธุ เอ้า ขอยกหูกั๋นเน่อ ลุงเน่อ ตุ๊ลุงก็ได้หื้อเก้าสาย ก็เดี๋ยวจะป่อยเวลาหื้อนักแหมหน่อยเนาะ รอบสองน่ะ ต๋อนนี้ก็พักครึ่งก่อน ก็เดี๋ยวก็มาต่อกั๋นเน่อ ศรัทธาเน่อ ไปฟังหมุนคลื่นไปไหนเต๊อะนะ ขอบคุณป้อดมตวยเน่อ บ้านทุ่งเรดิโอ อ่ะ เจริญพรก่อน เอาแล้ว ศรัทธาญาติโยมต้านผู้ฟังตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า เปิดเครื่องฮับฟังตังบ้านตังจอง เวลานี้ก็ 4 โมงป๋ายมา 5 นาที 6 นาที ก็มาฟังชั่วโมงตี้สองสุดท้ายนะ ก็ขอบคุณเน่อ ตังเจ้าของสถานี ตลอดเถิงตี้ว่าศรัทธาญาติโยมตี้ฟังกั๋นมาเนาะ ก็มีหลากหลาย ก็ฟังกั๋นไปเรื่อยๆ เนาะ ศรัทธาเนาะ แก้ง่อมแก้เหงากั๋นไป ฟังรายก๋านตุ๊ลุงนี่ก็บ่เขตเนาะ จะไปเขตกั๋นเน่อ ศรัทธาเน่อ คนเฮานี่เขตนี่มันเสียหายหลายอย่าง ความดันจะขึ้นตวย ทำจิตใจ๋ปลอดโปร่งแจ่มใส ปราศจากมลทินต่างๆ หื้อเฮานี่ตั้งอกตั้งใจ๋ ฟังน้ำฟังธรรมไป เข้าวัดเข้าวา วัดวาอารามก็มีนักมีหลายเนาะ แป๋งจิตแป๋งใจ๋ไปตังวัดตังวา วัดวาอารามของเฮานี่ขาดบุคลากรตี้จะอยู่กับวัดกับวานะ อันนั้นก็เปิ้นว่าไปวัดนี่ วัดนี่มันมีก้าของวัด คุณค่าของวัด วัดคือบุญสถานสำราญจิต วัดคือแหล่งรวมมิตรคิดสร้างสรรค์ วัดคือต้นแบบอย่างทางชีวัน นี่ วัดคือแดนสวรรค์อนันตคุณ วัดคือศูนย์รวมใจไทยทั้งชาติ วัดคือแดนนักปราชญ์ประกาศหนุน วัดคือแดนเมตตาเพื่อนาบุญ วัดก็คือแดนอดุลจำรูญธรรม วัดคือรากฐานกำศึกษานะ วัดคือสรรพวิชาพาอิ่มหนำ นี่ วัดคือศิลปะวรรณกรรมนะ วัดคือศูนย์รวมธรรมค้ำโลกา วัดจึงมีคุณค่าสุดท้นจะบรรยาย นี่ 13 วัดเน่อ ศรัทธาเน่อ ก็เข้าท่าเหมือนกั๋นเน่อ ศรัทธา อย่างวัดของแม่เดือนเพ็ญ แม่เพ็ญ แม่เพ็ญนั้น ขาวเตี้ยก็แถมอย่างนึ่งเนาะ ศรัทธาเนาะ ก็ไปวัดไปวา วัดจิตวัดใจ๋เน่อ ศรัทธาญาติโยมเนาะ อย่างตุ๊ลุงเกยว่า วัดจะดีมีหลักฐาน เพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัด ดัดนิสัย บ้านกับวัดผลัดกันช่วย ยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง นี่ มันขัดกั๋นน่ะ เป๋นตั๋วขึด อย่างอาจ๋ารย์พระครูอภิวัฒน์เล่าเรื่องขึดวันนั้นน่ะ ขึดนี่เปิ้นว่าไอ้ตั๋วเสนียดนี่กะ แต่เสนียดจัญไรนี่กะฮะ ไอ้ตั๋วหยังก็ ขึดเนี่ย กำว่าขึดเนี่ย กำเมืองเฮาว่าขึดเนาะ กำไทยเปิ้นว่าหยังน่ะ กำไทยว่าขัดนี่กำใจ้กะ บ่ใจ้แหละ เนี่ย ถ้าขึดตั๋วนี้เนี่ยมันลุงตี้ไหนห่างตี้หั้น ลุงวัด วัดห่าง ลุงโฮงเฮน ลุงบ้านห่าง เอ๊ะนะ ศรัทธา จะไปขัดกั๋นเน่อ ขัดก็มาเกิดจากขึดนั่นน่ะนะ ศรัทธา สันเตเฮาอู้กั๋น ลดทิฐิมานะหน่อยเนาะ นะ เฮายอมก้านเปิ้นกำลออะนะ สันเตกำกึ๊ดเขาละอ่อน เขาจะดีจ๋า สูเขาจะไปมาปาก ก่ำลังเกิดมาละอ่อนว่ามันซื่น แต่ไปประมาทเขาเน่อ โธ่ เขาจบปริญญาอะ เนาะ เขาจบปริญญานะ ศรัทธาญาติโยมตังหลาย เฮาจบหยัง ลุงจบ ป.4 นะนี่เนี่ย จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้นอะนะ ไปเซาะทำงานตี้ไหน ธนาคารเปิ้นก็บ่เอาอะ ไปเซาะทำงานตี้หั้นตี้นี่ จบหยังมาต้าน ก็จบ ป.4 นะ โอ้ โน โน เอ๊ะ บ่เอาอะ แล้วไปถามตุ๊ลุง ตุ๊ลุงตี้วัด ตุ๊ป้อทาเนาะ ตุ๊ป้อทา ผมจะบวช ยินดีต้อนรับ ก็เลยอยู่กับวัด เฝ้าพระเจ้าเนี่ยนี่เนาะ เอาละ ศรัทธาญาติโยมตังหลาย ตอนนี้ไปเปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้ ตุ๊ลุงจะเล่านิทานกั๋นเน่อ นะ นิทานเรื่องนี้ก็ เกยเล่าแล้วก็ฟังเพิ่มเติมเน่อ เพิ่มเติมปัญญาเนาะ นะ หญิงนอกใจสามี นี่เป๋นจาใด ลองฟังไว้นะลุงเน่อ แต่ครั้งศาสนาพระพุทธเจ้ากัสสปะเน่อ นะ ก็ยังมีอุบาสกผู้นึ่งนะ เป๋นคนตี้มีใจ๋ใสศรัทธาเลื่อมใสในก๋านกิ๋นก๋านตาน ฮักษาศีลห้าอยู่เป๋นนิจ นี่ แล้วก็ถืออุโบสถศีลแปดเป๋นประจ๋ำเน่อนะ บริจาคตานนะ ตานข้าวน้ำโภชนะอาหาร ส่งข้าวจังหันหื้อกับพระสงฆ์องค์สามเณรเจ้า จุวันจุวันนะ แล้วก็เข้าไปฟังพระธรรมเทศนา ฟังตกเก่าแล้วไปบ่ปอ ด้วยความหวังดีปรารถนาดีกับกู้ข้างเตียมคิงก็คือศรีภรรยาของเปิ้น จวนศรีภรรยาไปฮักษาศีลห้า แล้วก็ฮักษาศีลแปดประก๋านแถมนี่นะ ฝ่ายภรรยาก็กระทำต๋ามสามีกาเน่อนะ ไป โตหื้อไปก็ไปนะเนาะ ไอ้น่ะ ไปโดยจิตใจ๋ตี้ว่า ไปแต่ว่าจิตใจ๋นี่บ่เจื้อแต๊ในกระแสแห่งพระธรรม ไปอั้นน่ะ ไปต๋ามกำสามีตี้บอกเล่ามา ไปโดยว่าความเลื่อมใสว่ะนะ ครั้นว่าอยู่นานไปนานไป ภรรยานี่ก็มาคิดนอกอกนอกใจ๋สามีกาแถมแล้ว เอาแล้ว เปิ้นว่า สามีกาก็ดี ภรรยาก็ดี ตี้นอกอกนอกใจ๋เนี่ย จาวบ้านจะฮู้ก่อนเนาะ ไปตลาดท้องถิ่น ไปกาดไปลี ต๋ามซอกต๋ามซอย เปิ้นเล่าขวัญกั๋นโซะโซะโซะ นะ เอ้ย บ้านนี้มาเยี่ยมฮู้นะ เมมันหลิ้นจู้อะไอ้น่ะ เล่าซุบซิบกั๋นน่ะ จาวบ้านบ่ได้เนาะ ไปตางกาดก็ได้ยิน ไปตางใดก็ได้ยิน แต่ตั๋วเก่านี่บ่ฮู้นะ เอาเข้า เอาเข้า หนาหูเข้า หนาหูเข้า ว่านางเนี่ยไปมีจู้สู่ใจ๋หาคนอื่นนะ สามีกาก็ฟังจาวบ้านว่าแล้วก็เอาจับใจ๋ได้ความ จับก็บ่ได้นะ แต่ว่าจับบ่ได้ ว่าภรรยาเนี่ยมีจู้หรือบ่มีจู้ ก็เลยฮ้องมาไต่ถามต๋ามซื่อเลยอี้นะ สู บ่าเดี่ยวนี้ไปตางตรอกซอกซอย ไปกาดไปลีเนี่ย เปิ้นเล่าขวัญ ปวดหูเปิ้นนี่มึนเลยแหละ หยังสู ก็เขาว่าตั๋วมีจู้มีแต๊อี้นะ ใผว่าน้องมีจู้นะ มีก็ปฏิเสธติ๊กๆ ภรรยาเปิ้นก็ปฏิเสธติ๊กๆ มี ไปเจอหยังกำปี้น้องจาวบ้าน เขาจะมาเลี้ยงเฮาใหญ่ ไปเจอเน่อสู มีแหละ เป๋นไปบ่ได้ ข้าก็บ่นอกอกนอกใจ๋สูแหละนี่กะ ก็ข้าก็ถามด้วยความสงสัยนั่นเนาะ นี่นะ สูจะทำก็อยู่ตี้ใจ๋สูเน่อ นี่นะ แล้วก็สามีก็ว่า ถ้าข้าพเจ้า โอ้ นี่นางสาบานเน่อ นางก็สาบานต่อไปว่า ถ้าว่าตั๋วข้านี่นะ มีจู้มีเจิงอย่างใดก็ต๋ามเน่อ นะ ข้าขอสาบทสาบานเน่อ ถ้าข้าพเจ้านะ เกิดมาในจาตินี้จาติใดก็ต๋าม ขอข้าพเจ้าเนี่ย ขอหื้อสุนัขหื้อหมาน่ะ มากัดกิ๋นเน่อข้าพเจ้า ทุกๆ จาติเน่อนะ ถ้าว่าข้าพเจ้าผิดคำสาบานก็ดี หรือว่าข้าพเจ้าได้มีนอกมีในกับสูนะ ข้าพเจ้า สมมุติว่าข้านี่ไปหลิ้นจู้สู่ใจ๋นะ เกิดมาภวะใดจาติใดก็ต๋าม ขอหื้อหมานะ สุนัขนี่นะ มากัดกิ๋นเนื้อกิ๋นชิ้นของข้าพเจ้านี่ทุกจาติทุกจาติเลยว่ะ ครั้นหญิงนั้นทำกาลกิริยาต๋ายไปในจาตินั้นนะ ก็ได้ไปบังเกิด เป๋นเวทนา เป๋นนางเปรต นี่ เป๋นนางเปรตว่ะ มีรูปร่างนะ รูปร่างของเปิ้นนี่ราวกับนางฟ้าว่ะดู มีรูปร่างงาม กลางวันนี่เสวยสมบัติอยู่ในวิมาน กลางวันนะ โดยอานิสงส์ตี้ว่านางได้ไปฮักษาศีลอุโบสถว่ะแน่ เนี่ย ผัวเปิ้นโจ้ไปหั้นเน่อ ฮักษาศีลอุโบสถ ขนาดใจ๋บ่เลื่อมใสนะ ได้อยู่วิมานเนี่ยนะ หลวงก่อนะ เมื่อกลางคืนมาเอาแล้ว กลางคืนคืนก๋ายสภาพแปลงร่าง ทนทุกข์ทรมาน กลับก๋ายเป๋นนางเปรต หมาก็มาขบกิ๋นชิ้นกิ๋นเนื้อของนางเป๋นอาหารว่ะนะ โอ้ โดยโตษตี้ได้ล่วงเกินกาเมสุมิจฉาจารา คือได้มามีจู้กับจายอื่น แล้วก็มาสาบทสาบานหื้อแก่สามีว่ะ ตถา ปาราณสีราชา ในครั้งนั้นนี่ ศรัทธาญาติโยมตังหลาย พระเจ้าเมืองปาราณสีเนี่ย พญาเจ้าเมืองนั้น เปิ้นประทับอยู่ เปิ้นมีพระหฤทัย มีพระใจ๋ โห พระใจ๋ว่าสุมาเน่อ มีพระหฤทัย พระทัยกั๋นเนาะ มีพระทัยกั๋น พระใจ๋ เพราะว่าสุมาเน่อ หลวงเน่อ ตุ๊ลุงก็บ่เก่งเนาะ อันเรื่องอูฐเรื่องราชาศัพท์นี่นะ ทรงพระราชดำเตียว มันไปมีตี้ไหนเนาะ ดำเนินก็ดำเนินนะครับ ทรงมีพระหฤทัยอยากจะไปเที่ยวในป่านะ เปิ้นจะไปสอดล่าเนื้อนะ จะสอดล่าเนื้อ เสด็จไปถึงที่วิมานแห่งนางเปรตวะ ดู นี่ นางเปรตมันมีกลางวันดู อยู่ในกลางวันน่ะ แลหันวิมาน ก็แลหันนางวิเศษน่าเลื่อมใสวะ หันนางเปรตน่าเลื่อมใส พอพระองค์เสด็จเข้าไปในวิมานของนางเปรต ก็ไปเสวยนะ เสวยกามสุข ก็คือว่าไปติดใจ๋นางเปรต กลางวันเปิ้นเป๋นนางฟ้าลูก กลางวันนี่เปิ้นงามนะ บ่เหลือดาราก็นี่ สำคัญว่าสุขสำราญอยู่กับนางเปรตนะ สารติยา นางเปรตนั้นครั้นถึงเวลาพลบค่ำสนธยามาแล้วนะ เข้าสู่กลางคืน นางก็ลงมาจากวิมาน ลงมาจากวิมานของนาง แล้วก็มาหื้อสุนัขกัดกินจิ๊นกินเนื้อของนาง เป๋นอาจิณทุกคืนทุกคืนวะนะ โดยอำนาจกุศลเนาะ โดยอำนาจอกุศล ตี้ว่านางนะเกย หญิงผู้นี้ เวลากลางคืนนะ เวลาราตรีกลางคืนมาก็หายไปเนี่ย พระเจ้าปาราณสีก็มาทรงกังขาว่า เอ๊ะ เมื่อคืนนางไปไหนนะ พระองค์ก็เลยมีความสล่างสังกาในพระหฤทัยเนาะ ในใจ๋ ครั้นว่าถึงกลางคืนนางก็หายไป นางก็หายไปนะ ต๋อนนั้นเปิ้นก็ถ่อมตวย ถ่อม จะฮู้จักอะหลวง ถ่อมตวยอะ ถ่อมตวยพก ผ่อตวยไปตวยไป เอ๊ะ เมื่อค่ำยามคืนนางไปไหนนะ พระองค์ก็ลองติดต๋ามถ่อมตวยกุ่นมันไปแล้วเนี่ย ปรากฏว่านางเหยียบตี๋นเข้าไปตี้แผ่นดิน แล้วนางก็ก๋ายเป๋นผีเปรต ไม่ใช่ผีเปรตอะ เป๋นนางเปรตนะ เสวยทุกขเวทนา ทุกขเวทนาคือมันเจ็บปวดรวดร้าวนะหลวงนะ ไม่ใช่ทุกขเวทนามีความสุข ไม่ใช่นะหลวงเด้อ ทุกขเวทนานี่ก็คือว่ามีความเจ็บปวดนะ โดยเป๋นว่านางกลับก๋ายเปรตมาเป๋นเปรตไปแล้วนะ จากกลางวันเป๋นนางฟ้า กลางคืนเป๋นผีเปรตนะ เป๋นเปรตนะ หื้อหมา หื้อสุนัข หื้อสุนัขข้ามากัดกิน เป๋นภักษาหาร กินจิ๊นกินเนื้อของนางเป๋นภักษาหาร โอ้ พระเจ้าปาราณสีทรงทอดพระเนตรนะ หันสุนัขตัวนั้นมาคบกินจิ๊นกินเนื้อ ก็เลยจักพระดาบ พระขันกั๋นเนาะ พระดาบ สุมาเนอะหลวงเนอะ อู้ ผิดๆ ถูกๆ เนี่ย จักพระดาบ พระขันออกมาก็ฟันนะ ฟันบั่นเข้ากลางลำตั๋วของหมานั่นนะ ขาดเป๋นสองท่อน ปุถุภาก็ผายนะแกเนอะ สุนัขนะก็ โอ้ ก็นึกว่ามันจะต๋าย ซ้ำบังเกิดมาเป๋นสองตั๋วนะ ซ้ำบังเกิดมาเป๋นสองตั๋ว ฟันกำนึ่งก๋ายเป๋นสองตั๋ว ฟันเข้า ฟันเข้า ฟันวาระสิ้นตี้สาม ก็ก๋ายเป๋นสามตั๋ว สองสามครั้ง สุนัขก็หนักขึ้นมาติ๊กๆ เป๋นสี่ตั๋ว แปดตั๋วเข้าไปวะนะ ก็เพิ่มมาติ๊กๆ นางก็เพิ่มตุ๊กติ๊กๆ มันมาไล่คบติ๊กๆ อะ แล้วมันคบพญาเจ้าเมืองเนี่ย มันคบกับนางนั่นเนาะ เป๋นภักษาหาร กินจิ๊นกินเนื้อกั๋น เหลือกะกระดูกกะหยังนะ นางเปรตนั้นก็เสวยทุกขเวทนา เจ็บป่วยยิ่งขึ้นไปติ๊กๆ เนี่ย นางเปรตนั้นก็ทูลกล่าวกำถวายพระราชาว่า ขอเดชะพระคุณเจ้า ขอเดชะพระอาญาไมพลเกล้าเนี่ยเนาะ ขอพระองค์จงถมเขละนะ เขละก็คือน้ำลาย ถมน้ำลายลงปื้นปัทวีนะ พระสุธา พระสุธาก็คือถมน้ำลายลงดินนะหลวงเนอะ ปุ่นน้ำลายลงดินนะ แล้วก็ใช้พระบาทา พระบาทว่า พระบาทเนาะ พระบาท ลงบทขยี้นะ ก็คือหมายความว่าปุ่นน้ำลายแล้วก็เอาตี๋นขยี้ ขยี้น้ำลายวะ สุนัขทั้งหลายนั้นก็จะหายไปทันทีวะนะ โส ตถา อากาสิ มหาสัตว์เจ้า พระมหาสัตว์เจ้า พระมหากษัตริย์ ก็เลยทรงกระทำตามเหมือนดั่งนางว่านั่นนะ สุนัขทั้งหลายก็เลยหายวับไปกับตา นี่ หายไปเลย พระราชาก็ปานางเปรตนั้นขึ้นสู่บุญวิมาน สุขสำราญในวิมาน อันเป๋นติ๊บต๋ามกำ นางเปรตนั้นก็สิ้นกรรมอกุศลในวันนั้นเลยนะ ก็คือเป๋นเปรตแถมซ้ำนะ ลงกรรมไปนะ ก็หมาก็มาคบกินจิ๊นกินนั่นแหละ ด้วยว่าพระบารมีของพระเจ้าปาราณสีนั้นมาช่วยไว้นะ ขั้นหลวงอยู่กั๋นไปเมินไปเมินไปนะ พระองค์ พระเจ้าปาราณสีก็มีความเดือดร้อน บ่อยากจะอยู่กับนางเปรตอีกต่อไป ก็จะหนีไปวะ นางเปรตนั้นก็ฮู้อัธยาศัย ก็จึงวิงวอน พระราชาไปไหนเน่อ อยู่ตวยข้าพเจ้านี่แล้ว เนี่ย พระองค์ก็เลยบ่มีความกรุณาต่อไปละนะ ก็เลยทิ้งนางเปรต เสด็จไปสู่เมืองปาราณสีในกาลยามนั้น ในกาลครั้งนั้น อันนี้ก็เลยเล่านิทานหื้อกับศรัทธาตังหลายได้ฟัง ตอนใก้จบเปิ้นก็บอกว่า หื้อสตรีตี้มีความกลัวในอบาย อย่าได้ไปคบชู้สู่ชายสามี อย่านอกใจ๋สามีนะ จงฮักษานวลสงวนตั๋ว จะดีทั้งชาตินี้และชาติหน้า จบ ศรัทธาญาติโยมตังหลาย นี่ เป๋นอี้โด อันนี้เรื่องนางเปรตนะ ก็ยังมีแถมหลายเรื่องอยู่นะ ศรัทธา ตุ๊ลุงติ๊กไว้จะดีอ่ะเจ้า เมื่อผมว่าจะว่ามันก็เนี่ย หายไปว่ะ มันจึงอี้เนี่ย หลายเตื้อขนาดแล้วอ่ะ จะมาเถอะนะ มันจึงมีแหมอยู่หัว เอานี่มาว่าแถมกำนึ่งเกิน ศรัทธา มันจึงมีหื้อว่า ว่าไปติ๊กๆ เนาะ ศรัทธาเนาะ ว่าไป ยังเถิงเวลาตี้จะนั้นเต๊อะ จะอันเปิดสายเต๊อะเนาะ มีศรัทธาญาติโยมตังหลาย ได้เล่ากั๋นมา เล่าลือซากั๋นมาว่า ความยากความจ๋นหยังต่างๆ ก็ดีเนาะ อยู่ในต๋นในตั๋วของเฮา เปิ้นว่าตุ๊กข์ใผตุ๊กข์มัน มีความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ บ่สบายอกบ่สบายใจ๋ สิ่งใดสิ่งนึ่งก็ดีนะ ก็ขอเฮากึ๊ดไปตังน้ำตังธรรม ไปว่าอย่างว่าธรรมเจ้าอะนะ มีเงินมีคำ นั่งอยู่บนกองเงินกองคำเนี่ย แล้วใจ๊เงินไปตางตี้บ่ชอบเนี่ยนะ ก็เลยมีความสุขเนาะ เอาอันนี้กำนึ่งก่อนเน่อ ศรัทธาเน่อ กำเมืองแต๊ก่อ หื้อฮู้จักกี่กำเนี่ย กำละ 1 คะแนนนะลุงเน่อ ของอ้ายนิกร ชัยน้อยนะ ประธานห้อง 0601 วิทยุ CB สมัครเล่น ดอยหลังถ้ำนะ เปิ้นก็มีกำบ่าเก่านะ กำบ่าเก่าแม่ว่าหื้อ นึ่ง กำว่าอ่องอ้อนี่แปลว่าหยัง อ่ะ กำละ 1 คะแนนนะ เด็กหญิงอันพร ตอบสิเนี่ย อ่องอ้อเจ้า มันก็อ่องอ้อ แปลว่าหยัง อ่องอ้อเจ้า ก็อ่องอ้อนี่ ถ้าว่าเป๋นกำไทยแปลว่า สมอง สมองเนาะ ข้อตี้สอง ก๋างจ้องนี่ลอ เนี่ย นวลนางน้องก๋างจ้อง แปลว่ากลางร่ม นี่ ก๋างจ้อง แล้วก็สาม บ่าต่อมแต๊บนี่ลอ ก็คือกระดุม ผ่อต๋ายามต่อมแต๊บอะ ตุ๊ลุงทองว่า กำตุ๊ลุงทองนี่ก็ม่วนนะ คลายเครียดเหมือนกั๋นเน่อ เมื่อนั้นก็นั่งเฝ้าไฮ่เข้า ผึ้งมาตอมน้องมัน มันมีแต๊นะหลวงก่อนนะ ตุ๊ลุงก็ไปแผะนะ โอ้ ตัวดีด ดีดขึ้นจะสูงอะ มันต๋อนนี้มันก่อนนี่มันเป๋นละอ่อนเนาะ เป๋นละน้อยอยู่ แล้วก็มันเป๋นเห่อย่า ขนองเขาก็อย่างเงี้ย มันมาจับอะยำได้ มันก้องหนังนี่จ๊าดอะ ปุตวิดขึ้นอย่างสปริงเลย เกยมีแล้วนะ เกยมีประวัติละ ของตุ๊ลุงเนี่ย วิดขึ้นจะสูงแหละ ปึ้งหมอนั้นได้กะ มันตีนดีดไฮ่เข้าได้กะ มันผึ้งมาตอมน้องมาดะ ตี้ตอมมีบ่ตอม มาตอมตี้ ตุ๊ลุงทองว่า มึงใค่ต๋ายกะมึง ตี้ตอมมีบ่ตอม มาตอมตี้ต๋ายอันตรายนะมึง ไป ผึ้งหมูเหลิงอะเนาะ คันมึงต๋าย ลูกมึงเป๋นกำพร้านะมึง ผึ้งดีดขำน้องกับ จ๊าด ดีด ไฮ่เข้าฟุ้งเบ้อเบ้อ บ่ได้กิ๋นเนาะ เดี๋ยวนะ มันต่อมแต๊บนะ สี่ กับไฟลอหลวงนะ กับไฟนี่เปิ้นว่าแปมนี่หว่า ตางเมืองลำปาง ตางแม่อันฟองเขาปู้นน่ะ แปม แปมมีก่อ เนี่ย กับไฟนะ นี่เป๋นกำเมืองอะดู กับไฟนี่นะ แล้วก็ห้า ไม้แส้ นี่ ไม้แส้ก็คือหวาย ไม้แส้ก็คือไม้แส้นะ เมื่อก่อนนี่การทำผิดเนี่ยนะ ศรัทธา ครูนี่เปิ้นจะบอกว่า เอ้า หังใผหังมันไปเซาะมา ไม้แส้หังใผหังมันเนี่ย เปิ้นนี่เอาอันใหญ่กะ ตุ๊ลุงหลิ้นอันน้อยกะ โป๊ดโต อันน้อยนี่ฟกออกฟกออกเน่อ ไม้หญ้าดอกขาวเนี่ย อันน้อยนี่มันเจ็บอะ โป๊ดโต ฟกออกฟกออกเน่อ ศรัทธาเนี่ย ไม้แส้นี่นะ ไม้เรียวนี่นะ แล้วก็หก ไม้สะหลีลอ เนี่ย ไม้สะหลีเนี่ย ปูสะหลีเนี่ย ปูสะหลีนี่ สะหลีนี่ยังบ่ใจ้กำยองนะ กำยองเปิ้นว่าผะเสื่อ ผะเสื่อซ้อนนะ ผะเสื่อลอ แล้วก็เจ็ด ปักกะตืน ก็คือปอบ ปักกะตืน ปักกะตืน ปักกะตืนน่ะ นะ แล้วก็แปด ลูกกุย ก็คือละกุยเนี่ยกะ นะ นี่กำเมืองแต๊ๆ ถ้าว่าเป๋นไทยแปลว่ากำปั้น นะ กำปั้น เก้า ก๋างสุดนี่นะ ก๋างสุดนี่นะ ศรัทธาเอ้ย สุดนี่แปลว่ามุงนะ ก๋างมุง ก๋างสุดนะ ก๋างสุด แปล ถ้าว่ากำไทยว่าก๋างมุง 10 มาบต๋าเนี่ย อะไร มาบต๋าเนี่ย ถ้าเป๋นกำไทยว่าหื้อจ๊ะ โมกต๋านะ มาบต๋าเนี่ย เนาะ 11 มีดหยับ นี่ ถ้ากำเมืองเปิ้นว่ามีดหยับเนาะ ถ้ามีกำยองเนี่ย มีแซม มีแซมเนี่ย มีแซม เขาฮู้จักละ กั๋นเฮาเป่า มีแซม มีแซมไหมนะ กำยองนี่ต้องฮู้จักอยู่นะ แล้วกำว่า 12 ผะเลิดนี่ลอ เอ๊ะ วัดวานี่มันหยังนะ ผะเลิดอะ วันนั้นน่ะ คุณแม่ไปก็ คุณแม่ก็ผะลาดนี่ ผะเลิดอะ เอ๊ะ มันเป๋นหยังอะ จะได้ถามแม่น้อยกั๋นเนาะ ผะเลิดนี่กำไทยว่าหื้อจ๊ะ ฮะ เอาข้อตี้ 13 นะ แมงแสนตี๋น นี่ แมงแสนตี๋นนี่มันเป๋นหยังฮะ แมงแสนตี๋นยังตกน้ำบ่อ เนี่ย เปิ้นว่าฝรั่งยังจื้อหนานถา น้ำป๋ายังก๋ากุ้ง แล้วก็แมงแสนตี๋นยังตกน้ำบ่อ นี่มันแน่นอนสักอย่างนะ กะเปิ้นว่านะ เนาะ มันแน่นอนสักอย่าง ข้อตี้ 14 จักก่านี่ลอ อ่ะ จักก่านี่แปลว่าหยัง กำไทย กิ้งก่าเนาะ กิ้งก่าได้ทอง ข้อตี้ 15 ผ้าต้อย ผ้าต้อยนี่กำเมืองเฮากะเนาะ ถ้าว่ากำยองว่าผ้าโหเนาะ ผ้าโห ผ้าต้อยนี่นะ แต่ถ้าว่ากำไทยเปิ้นว่าผ้าขาวม้าเนี่ยเนาะ แล้วก็ 16 นี่ เกียด เกียดนะ ก็คือโขดอะ โขดเกดนะกะ เกดนี่บ่ร่มผ่อหน้าผ่อต๋านะนี่นะ ข้อตี้ 17 ผักละนี่ ผักละนี่แปลว่าผักชะอม ผักละนี่ได้หลายอย่างเน่อ เอาแก๋งใส่ปี๋ เอาแก๋งใส่หน่อ เอาโข่ใส่ไข่ นี่ได้หมดนะ เอาแก๋งผักละ ใส่แก๋งแค เอากับต๋ำส้มโม่ง มันได้ก็หลายอย่างนะ อันผักละเนี่ย โธ่ อานิสงส์มันนักนะ แม้แต่ว่าไก่ปิ้นห่าเนี่ย สมัยเมื่อก่อนนี่เปิ้น คนเฒ่าเปิ้นจะตุบๆๆ ลง เอาแจ่ไว้หื้อน้ำ แล้วก็เอาไก่มากิ๋นเนี่ย มันก็หายห่าว่ะ นี่ ผักละนี่นะ เอ๊ะ ผูกหัวสักขาบเลยจ้ะ ผักละเนี่ย ข้อตี้ 18 ปากแล้วอะ ปากก็คือทัพพีว่ะ นี่ เป๋นไทยนะ เมื่อก่อนนี่ปากนี่เปิ้นเอาอันนี่ดู กะโหลกเป้านี่นะ ซะนะ คนเฒ่าเมื่อก่อนนี่เปิ้นภูมิปัญญาดู มันจะมีปากสแตนเลสนี่มีแต่เมื่อก่อน เอาปากเนี่ย เอาอันกะโหลกเป้านี่นะ เปิ้นก็จดเหล็กอันนี้ เปิ้นแป๋งงามแหละ เปิ้นเคาะจัดหมดแหละ น้ำบวยก็ใจ๊อันเนี่ย น้ำบวยนะ เมื่อก่อนน้ำบวยมันแก่นใหญ่อะ เป้านี่มันหน่วยโลงเนาะ ตุ๊ลุงก็ไปตักกิ๋น เอ๊ะ ก็มาจะมานักตึกกึกอะ ปุดโต เผื่อฮู้คิง ปิ้นว่าโคตรหันหลงงงว่า ปิ้นตกโตอะ กิ๋นน้ำตกโตแล้วเนี่ย สะเอาตึงอัน สะตึงน้ำบวยตึงตกโตเนี่ย ก็ปุดแล่นไปกู้ตี้กู้ตาง โอ้โต ว่ากิ๋นน้ำตกโต มันยามฮ้อนโต มันเมาฮ้อน มาอยู่ในอันโอ่งเขาโหลงอะไรเนี่ย เตียนน้ำบวยอะ โอ้ ก็บ่สังเกตว่าน้ำบวยสีนักตึกกึก ก็ตักน้ำมาก็กิ๋นบึกบึกบึก มันก็นิ่มเนี่ยเนาะ บ่ต้องบอกว่าลายขุยยุย บ่ได้อย่างตกโตก็แม่นมากะเนี่ย ปดสะลงบกก็ต่างคนต่างไป 19 มาว่อ เอ้า มาว่อ มาว่อก็คือมาว่อน่ะเนาะ 20 สุดท้ายหลวง ถุงตี๋น นี่ ถุงตี๋นนี่เป๋นกำเมืองเนาะ ถ้าว่าคนยองว่าถุงน่อง ถุงน่องนี่นะ ถุงขนองว่ะ อันนี้เอามาแทรกนะหลวงเนาะ เอามาแทรกหื้อได้ฟังกั๋นเนาะ ศรัทธาญาติโยมตังหลายเอ๋ย ก็จะไปได้ลืมเน่อ ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญนี่ตุ๊ลุงก็จะประกาศปู๊นวันพัด ตอนเมื่อแลง ตอนเมื่อเจ๊าเนาะ เมื่อแลงนี่คนฟังเปิ้นบ่หลายเหมือนเจ๊านะ ฉะนั้นก็ขอเจิญศรัทธาญาติโยม ก็เดี๋ยวขอประกาศข่าวสารงานบุญหน่อยว่า ขอเจิญโฮมทำบุญบริจาคซื้อโต๊ะสแตนเลสนะหลวงเน่อ โต๊ะสแตนเลสนี่เปิ้นว่า จะถวายไว้กับม่อนพระศรีสองเมืองนะ จ๋ำนวน 20 โต๊ะเน่อ โต๊ะละ 1,900 บาทเน่อหลวงเน่อ งามแหละว่า พ่อไพบูลย์กับแม่จรูญ ปกปิงเมือง ก็ไปตาน ตวยตานเถิงปู๊นน่ะนะ โต๊ะละ 1,900 หรือต๋ามเจตนาก็ได้นะหลวงเน่อ ต๋ามเจตนาก็ได้ ถวายในวันตี้ 14 กุมภาพันธ์เน่อนะ เปิ้นจะเอาอยู่ 20 โต๊ะ เดี๋ยวนี้ก็ได้กี่โต๊ะแล้วบ่ฮู้นา ถ้าว่าใผจะร่วมเป๋นเจ้าภาพก็โอนเข้าบัญชีกองทุนพระศรีสองเมืองนะ อำเภอเวียงป่าเป้า ธนาคาร ธ.ก.ส. สาขาเวียงป่าเป้า เลขที่เน่อ 020 057195524 โปรดฟังอีกครั้ง เลขตี้ออก อันใจ้ เบอร์ หมายเลขนะ กั๋นว่าใผจดแตนนะ โทรมาหลังไมค์ตี้ตุ๊ลุงก็ได้เน่อ เพราะว่าตี้ตุ๊ลุงนี่ก็มีนะ ตุ๊ลุงดอยเปิ้นเอามาแจกหื้อนะ 020 057 195 524 เน่อ หรือว่าจะโทรศัพท์แจ้งความเจตนาได้ตี้ 099 836 เดี๋ยว ว่าดีๆ 099 8366 322 099 8366 322 อันนี้เป๋นเบอร์โทรประจ๋ำของต้านพระครูอภิวัฒนวิกรมเน่อ วัดปากทางเจริญนะ เปิ้นมีรายจื้ออยู่ ผู้ร่วมทำบุญเป๋นเจ้าภาพหนึ่งโตเนี่ยก็มีป้อมานิตแม่ศรีพันธ์ จิตตาดู ปี้น้องบ้านยางครามเน่อ ป้อเปิ้นก็ร่วมทำบุญหนึ่งโต 1,900 บาทเน่อ แล้วก็สอง แม่ทิติรัตน์ พรหมมินทร์นะ พรหมมินทร์ สถานีวิทยุ 94.50 เน่อ แม่ขะจาน โมเดิร์นเรดิโอ หนึ่งโต 1,900 บาท สาม คุณธนพรนะ คุณธนพร วิจิตรปฐมสกุล ปฐมกุลนะ สถานีวิทยุดอยหมอกเรดิโอเน่อ 103.50 สถานีวิทยุเวียงป่าเป้าเรดิโอเนาะ 90.00 พร้อมด้วยครอบครัวหนึ่งโตเน่อ 1,900 บาท สี่ คุณทิตินันท์ วิจิตรปฐมกุล พร้อมครอบครัวเน่อ หนึ่งโต คุณทิตินันท์เนี่ยนะ เดี๋ยวก่อนเน่อ เอาเป๋นว่าเปิ้นนี่เนาะ 1,900 บาทเน่อ คุณทิติรัตน์ พรหมมินทร์นี่ก็ว่าไปละ เดี๋ยวก่อนเน่อ ตุ๊ลุงก่ำลังเอาขยายเต็มโตเนี่ย เป๋นว่าเปิ้นมีดูเพิ่มเติม แล้วก็คุณทิตินันท์นี่ก็ วิจิตรปฐมกุลนี่ก็พร้อมครอบครัวหนึ่งโต 1,900 บาท ห้า แม่สุพรรณนะ แม่สุพรรณ วิจิตรปฐมกุลหนึ่งโต ก็ 1,900 บาท หก ครอบครัวของชัยเทพ โยธาดี จำนวนหนึ่งโต 1,900 บาทเน่อ ครอบครัวของนางประภัย เมืองดีนะ ของนางประภัย เมืองดีก็ แล้วก็นางเทียนรัตน์ อัศวนาถสกุลนะ ก็จำนวนหนึ่งโต 1,900 บาท พ่อไพบูลย์ แม่จรูญ ปกปิงเมือง พร้อมครอบครัวนะ บ้านป่าห่า เจียงใหม่ปู้นนะ พร้อมลูกหลานจำนวนหนึ่งโต 1,900 บาท นางกรกมล เขยกลาง บ้านดอยน้อยพัฒนา ตำบลหนองหาร อำเภอสันทราย พร้อมครอบครัวหนึ่งโต 1,900 บาทเน่อ 10 นางขจร สารภีนะ พร้อมด้วยครอบครัว อันนี้ก็เปิ้นอยู่บ้านเลขที่ 70 หมู่ 5 ตำบลเชิงดอย อำเภอดอยสะเก็ด แล้วก็ประกอบด้วยนายอุดม สารภี นางสาวรัตนาพร สารภี นางสาวนวรัตน์ สารภี พร้อมผู้สมทบทุนในการซื้อโต๊ะในครั้งนี้ทั้ง 2,000 บาทเน่อนะ 11 พ่อครูเสนอ แม่โสภา กองสิงห์ พร้อมด้วยลูกหลานเน่อ บ้านบ่าขุนหวานเน่อ สันป่าตองนะ จำนวนหนึ่งโตเน่อ โต๊ะหนึ่งโตนะ ก็ 1,900 บาท 12 คุณแม่จินดา เมืองแก้ว นี่เปิ้นก็พร้อมด้วยลูกหลาน หน้าศูนย์วัฒนธรรมจังหวัดเชียงใหม่เน่อ หนึ่งโต 2,000 บาทนะ แล้วก็ 13 คุณนงลักษณ์นะ คุณนงลักษณ์ ชินอิจิ ไซโตะ แล้วก็คุณกนกพร มาชัย พร้อมโดยคุณนงคลาน ดวง อย่างเนี้ย เปิ้นดวงดีก็เนี่ย เปิ้นมีดวงแล้วก็ ด เด็ก ตั๋วเดียว คุณภัทรวดี คำหอม พร้อมโดยลูกหลานเน่อ ญาติมิตรตังหลาย แถมหนึ่งโต 1,900 บาท 14 ก็คุณกนกทิตา กนกทิตา มงคลกิจเจริญ พร้อมโดยญาติพี่น้องทุกคน จาก กทม. หนึ่งโต 1,900 บาท บ่าเดี่ยวนี้ได้ 14 โตเน่อ ศรัทธา เปิ้นจะเอา 20 โต จะไปจ้าเน่อ เหลือแต่หกโตนะก้า แม่นน่ะเนาะ เหลือแต่หกโตนะ เปิ้นจะเอา 20 โตนะ ศรัทธา เหลือ หนึ่ง สอง สาม สี่ ห้า หก เหลือหกโตนะ หลวง ไปลู่กั๋นเน่อ ไปลู่กั๋นนะ ถ้าว่าพร้อมแล้วก็ โทรมาตี้เบอร์โทรของอาจ๋ารย์พระครูเนาะ 0998366322 0998366322 เนาะ นะ อันนี้ก็แจ้งความจำนงไว้ เปิ้นจะตานวันตี้ 14 กุมภาวาเลนไทน์เนาะ 14 กุมภาวาเลนไทน์ ก็ขออนุโมทนาล่วงหน้าเนาะ ก็ไปปะกั๋นนะ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็อู้มาเถิงตี้นี่ก็จะได้เปิดสายเนาะ ศรัทธาญาติโยมตังหลาย จะได้เปิดสายศรัทธาญาติโยม วันพูกนี้ก็มีความหันใจ๋นะ ของอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ เปิ้นเตียวเถิงไหน วันพูกนี้จะได้นิมนต์เปิ้นเข้ารายก๋านเนาะ วันพูกนี้นะ ต้านอาจ๋ารย์ วันพูกนี้ขอเมตต๋าเข้ารายก๋าน อีดูเปิ้น เปิ้นเตียวเถิงไหนแล้ว เดี๋ยวเถิงเมืองเทิงแล้วนะ เถิงอำเภอเทิงแล้วเนาะ เอ้า เจริญปอน ไหว้สาเจ้า อ๋อ แม่จันทร์ศรี แม่จันทร์ศรี ช่วงแรกเนี่ยไม่ได้ฟังอะ เดี๋ยวนี้ฟังแล้วสุดเต็ม แม่จันทร์ศรี มะกอก ตอนนี้ วันจันทร์นะ จันทร์ วันก๋าน จันทร์ก๋านอะ จันทร์ก๋าน แลงอะ ตอนบ่ายอะ วันจันทร์กับวันก๋าน ชัดเจนดีเนาะ จันทร์ก๋าน 2 วัน 2 วัน วันจันทร์กับวันก๋านเนาะ 2 วันก่ะ แล้วตอนเจ๊าหมดเนาะ ตอนนั้นตอนเจ๊า อันแต่เจ๊าก็ได้ยินตอนสุดท้ายแหละ พอขึ้นมาห้องเนาะ แล้วก็เปิด จับนี่นะ ได้ฟังอยู่เนาะ ฟังอยู่เนาะ เจ้า แม่จันทร์ศรีเนาะ ตอนนี้กินเนาะ โอ้ ขอบคุณเนอะ สาธุ สาธุ โธ่ ว่านี่ฟังเปิ้นฮ้องเพลงปี้ดีโมนนี่คืนพระบาทปู้นนะ แม่จันทร์ศรีนักร้องเก่าลูก เปิ้นฮ้องเพลง คนดีเอาใจไว้ที่ปากน่ะ คนฉลาดเอาใจไว้ที่ใจ อย่างนั้นน่ะ เอ้า โทรมาแถม เจริญปอน ไหว้สาครับ โอ้ น้องเบลก้า ครับ วันที่ 14 ปะกั๋น น้องเบล น้องเบลเนี่ย นักร้อง ปะกั๋น วันที่ 14 ไปนั่งเป๋นตุ๊ลุงปู้นน่ะเนาะ เจิญก่ะ ไปปะกั๋นปู้นก่ะ วันที่ 14 นะ 14 เนาะ ไปกั๋นปะกั๋นเนาะ ตุ๊ลุงจะไปวันที่ 12 วันนี้ก็ฟังนิทานม่วนดีเนอะ ก็มีเรื่องเนี่ย สองสามป้า มันติ๊กไว้แต๊ๆ นะ หายไปไหนหมดนี่ คนเฒ่าแต๊ สัญญาไม่แน่นอน ครับ ตุ๊ลุง เป็นกำลังใจครับ ขอบคุณน้องเบลเนอะ สาธุ วันนั้นก็คุณแม่กันดาเปิ้นก็จะไปตานตวย มาจากการเจ้า ฮั่น มาสองรอบสองแล้วเนี่ย ยายพรเนี่ย ยายพรรอบสอง อันนี้ก่อนนิดหน่อยนะ เอาละว่าบ่เหรอ ว่าไปว่ายาวเนอะ เอาเลย หนึ่ง สอง สาม เอาเลย ว่า หนึ่ง สอง สาม สุขของคฤหัสถ์สี่อย่าง สุขเกิดแก่ความทรัพย์ มีทรัพย์ สอง สุขเกิดแก่การจ่ายทรัพย์บริโภค สาม สุขเกิดแก่ความไม่ต้องเป็นหนี้ สี่ สุขเกิดไม่ประมาท ประกอบการงานที่ปราศจากโทษ ประพฤติสำคัญอยู่ที่จิต ถ้าตั้งผิดมัวหมองไม่ผ่องใส ถ้าตั้งถูกผุดผ่องไม่หมองใจ สติใช้คุมจิตไม่ผิดนา โอ้ เน็ตเนอะ เน็ตงาม เหมาะกำเนี่ยเนาะ ยินดีเนอะ สุขของฆราวาสเนอะ เจ้า ยินดีเนอะ อยู่ดีมีสุขเนอะ เจ้าพรเนอะ นมัสการน่ะ นมัสการเจ้า Happy Birthday ไม่ใช่กะ ยายพร เปิ้นอ่านก่อน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้เสียงป้อย แม่สีทอนนี่กั๋นน่ะเนาะ เจ้า โอ้ หนองบัว หนองบัว ไชยปราการ ฟังแต่เจ๊าแล้วเน่อ ม่วนดีแต๊ นิทานก็ม่วนดีแต๊ นิทาน นิทาน ฟังสบู่สามก้อนก็ม่วน ลืมน้ำก่อนเนี่ย แม่จงดีว่าสบู่ซันไลท์กะ ไลฟ์บอย ไลฟ์บอย จักม่วนเหรอ เจ้า ชัดเจนดีแน่ตุ๊ลุง ขอบคุณเน่อ แม่สีทอนเน่อ เจ้า รักษา สาธุ สาธุ ตั๋วแทนปี้น้องไชยปราการ แม่บัวพัดแตนเปิ้นเนาะ แม่บัวพัดหั้นไปฮับจ้างใส่ลำไย ใส่หอมจ้ะ เจริญปอน ไหว้สาตุ๊ลุง เอา ป้อน้อยซาน ป้อน้อยซาน หนองเจดีย์ ครับ แม่อาว แม่อาวสุวรรณ ป้อน้อยซาน อ้าว ม่วนดีก้า แต๊ ผู้เขามหาสมชาติออกเนาะ พวก ถ้าฟังท่านมหาสมชาติเนี่ย เวลาเนี่ยนะ ครับ ครับ ตอนชั่วโมงที่ 2 เนี่ย อี้ว่าสายมันนัก แต่เมื่อวานก็ได้ เมื่อคืนก็ได้ เมื่อเจ๊าก็ได้ ออกอากาศเมื่อกี้มันสั่นลำมาได้ สุวรรณวิหาร อยู่ดีมีสุขนะตุ๊ลุงเนอะ ขอบคุณป้อน้อยเนอะ ครับ เดี๋ยวเณรลักษณ์มาละ เดี๋ยวเณรลักษณ์มาละ เดี๋ยวมาละ ครับ ป้อน้อยซานเนี่ยเปิ้นก็เป๋นศิลปินเหมือนกั๋นเน่อ สานยู๋ สานหยัง แป๋งหยังได้หมด อย่างป้อบุญมีอะก่ะนะ แม่น้อยจุ่มแก้ว เจริญปอนแม่ อยู่ไหน ราชการเจ้า เสาวลักษณ์เจ้า อ๋อ แม่เสาวลักษณ์เนาะ อ๋อ ม่วนเจ้า นี่ที่ถามตุ๊ลุงม่วนดี ผู้คนสอบมาแถมอยู่ อันแล้วตุ๊ลุงไปกิ๋นน้ำตกโตที่ไหน โอ้ กิ๋นน้ำตกโต ก็ถึงเป๋นละอ่อนเนาะ เป๋นละอ่อนนะก่ะ เจ้า มันเลยแต่ยาปึกอะ เจ้า เจ้า ไหว้สา เจ้า สาธุ สาธุ โอ้ ขอบคุณเน่อ ก็กิ๋นน้ำไปนะ โอ้ แบบว่านักดึกกึก ปะโถ ลายช่วยอยู่ ปะโถ หยังกั๋นเนี่ย ปะโถ ป่อยลงโบะเนี่ย ปะโถ ต่างคนต่างไปก่ะ คือแต่หกมันละ ขึ้นแข่งเขาอยู่ โอ้ นั่นนะ ตกโตแล้วนี่ เจ้ากรรมนายเวรกั๋น วันพูกนี้ก็จะได้นิมนต์ท่านมหาเน่อ ใผฮู้จักเบอร์โทรท่านมหาก็บอกเปิ้นว่า พูกตุ๊ลุงจะถวายเวลาชั่วโมงที่ 2 ตวยเอกอะนะ เพราะลุงก็บ่ได้ติดต่อเปิ้นอะนะ พูกก็ตุ๊ลุงแถมวันนึ่ง วันนั้น วันอังคารเนาะ วันอังคาร เอ้า มาแถมแล้ว เวลาตุ๊ลุงมีหลายอยู่เน่อ เจริญปอน ไหว้สาเจ้า อันนี้แม่ครัว เจ้า เจ้า น้องเปิ้น น้องเปิ้น ยายได้น้อยอะเจ้า ก็นะ คน อันแม่ครัวปิ๊นปี๋ อันนี้แม่หน่อเนาะ แม่หน่อ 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 โอ้โต อันนี้ นิทานพวกก็ม่วนนะ สบู่สามก้อนจะเป๋นสี่แล้วเนี่ย เป๋นสี่ เป๋นห้าแล้ว แต๊ก่ะ อัน อุ๊ยหนานจ๋อนน่ะ มันนั้นเป๋นปี้น้องกั๋นตึงตาลอ อ๋อ อะกะ อุ๊ยหนานจันทร์น่ะ ศรีสุวรรณ ตาอยู่อันแม่วาง แล้วเปิ้นอยู่อันน้ำโตน แม่นๆ แต่ โอ้ 90 ปี๋แล้วน่ะแม่ เมื่อวานตุ๊ปี้เปิ้นเป๊กเปิ้นก็มาอยู่ลอ อ๋อ ดีแล้วก่ะ ดีแล้วก่ะ เปิ้นก็จังเอา แล้วก็นะ เจ้า พระประดิษฐ์มาถวายดู ตี้วัดปากตางเจริญกำหยังกะ เอามาเป๋นปันๆ กั๋นนะ ก็น่าจะ เปิ้นก็ปล่อยพวกวัดตุ๊ปี้พวกกั๋นเหมือนกั๋นลอ อ๋อ ดูไป ตี้เปิ้นไปตานน่ะหยังก็ โขงลื่นน่ะ ตี้เปิ้นหยอดอันน่ะ หยังก็ พระประดิษฐ์น่ะ เดี๋ยวนี้อะ เดี๋ยวนี้อะ หยังก็ อ๋อ เปิ้นตั้งธรรมโลงก้า เจ้า เจ้า นะ ตั้งวันนี้มันมาได้ก็ได้ ดีแล้ว ดีแล้ว เจ้า ไหว้สาเน่อ เป๋นก๋ำลังใจ๋ โอ้ คนบ้านเดียวกั๋น สาธุ สาธุเน่อ นึกว่าเปิ้นฟังกั๋นอีก แม่ครูเปิ้นเป๋นปี้โล แม่ครูเพ็ญ เนี่ย จันทร์ แม่ครูฟองจันทร์ เขียวหน่อเมืองนะ วัตถุโบราณนะ นี่เปิ้นก็ฟังตลอด เวลามีก๋านมีงานเปิ้นก็ไปเป๋นเก๊าเป๋นกั๋น แป๋งสวยก้ามหยังก้านี่ เข้าเถิงธรรมเน่อ เจริญปอน อีกดอก ตุ๊ลุงยอง อุ๊ยหล้าก้า ตุ๊ลุงยอง อุ๊ยหล้า อุ๊ยหล้าเนาะ อุ๊ยหล้า วงศ์สายะ ฮะ อุ๊ยหล้าเนาะ แม่นเหรอ ฮะ อุ๊ยหล้า ฟังอยู่เนาะ 90 ป๋ายอะเนี่ย อันน่ะ ได้ยินเหรอ อุ๊ยหล้า อุ๊ยหล้า ติดแล้วเหรอ ติดแล้วเหรอ อุ๊ยหล้า ลุงยองมันก็บ่ติดเจ้า อุ๊ยหล้า วงศ์สายะ เจ้า อันนี้เปิ้นอยู่ดงหาดนาคปู้นเน่อ 90 ป๋ายแล้วเน่อ อุ๊ยหล้านะเนาะ ดงหาดนาค อุ๊ยหล้า ก่ำลังจะโต้งหานะ อุ๊ยหล้านะเนาะ อุ๊ยหล้าเขา แม่ใจ๋เขาก้านี่ ปู้นไปอยู่น้ำลัด แล้วก็แม่บุญปันเขาได้ตังปู้นแถม โอ้ แม่มนฤดีเขา ตังปู้นน่ะ ตังใต้ แม่แดงอำพร แตนดอกไม้เขาเนี่ย เปิ้นฟังอยู่ก้าแฮะ ก่ำลังได้ 18 เถิง 20 ไว้ก้าวันนี้แฮะเนาะ อุ๊ยหล้า ดีก้า โอ้ ไปเป๋นหยังอยู่เฮือนน่ะเนาะ ไปเมือไหนเต๋อ ปอมันขี้คายเหลือเกินเน่อ เป๋นหยังกิ๋นยาเข้าไปเดี๋ยว ถ้าว่ามีกิ๋นมีตานน่ะ ปี้น้ำเพชรจะไปฮับกั๋นเน่อ เจ้า ว่าเจ้า เจ้า สาธุ สาธุ อุ๊ยหล่าเนี่ยนะ ปวด 96 แล้วนะ อุ๊ยหล่าน่ะ 94 ก่ะ เจริญปอน นมัสการตุ๊ลุง โอ้ แม่ทองอะ ฟังอยู่เน่อ แม่ทอง แม่ทองนะ แม่ทอง เจ้า แม่ทองป่าแดงเนาะ ฟังอยู่เน่อ สันป่าแดงเนาะ สันป่าแดงเนาะ โอ้ ม่วนแต๊ ธรรมะบรรยายของตุ๊ลุงอะ อันลืมไปแหมก่อนเนี่ย นิทานก็ม่วนแต๊ตุ๊ลุงแต๊ แม่จงดีว่าสบู่ไลฟ์บอยว่ะ ลืมไปก่ะ แม่ทองอยู่สันป่าแดงเนาะ เจ้า สันป่าแดง สันป่าแดง ตำบลแม่สูน อำเภอฝาง แต๊ก่ะ แต๊ก่ะ สันป่าแดง แม่สูน ฟังอยู่เน่อ เขาเจ้ามาบ่ได้โทรหา แต๊ก่ะ ปู๊นน่ะ วันตี้ 22 23 ปะกั๋นเน่อ 22 23 ก็ปะกั๋น อันแม่จงดีเปิ้นจะเอาเพลไปถวายอะ ของโปรดตุ๊ลุงนะ เอ๊ะ มันหลังหน่อยก้า ตุ๊ลุงนี่กิ๋นได้หมดอะ เลี้ยงง่ายนะ อย่างตุ๊ลุงเขานะ ยำจิ๊นไก่มันใส่ปี๋ก็ตึงกิ๋น เจริญปอน มาใส่เจ้า ตางใดจ๊ะโยม อันนี้ตุ๊ลุงกา ตุ๊ลุงกา แม่นแล้วเจ้า แม่ดวงดีน้ำลอดเน่อ โอ้ แม่ดวงดี ปุโต จื้อดวงดีกั๋นนะเนาะ โต้ ขอหื้อดวงดีเน่อ น้ำลัดเนาะ เจ็บแข้งนี่ก่ะตุ๊ลุง โอ้ มันก็เป๋นธรรมดาแม่ ก็ตุ๊ลุงก็ยังเจ็บหัวเข่าเนี่ย เป๋นธรรมดา เป๋นอย่างนั้น เฮาจะไปออกแฮงนักเน่อ ขออยู่กับบ้านกับจองอะ แม่ดวงดี แม่หลวงดวงดีนี่อายุเต้าใด อายุได้ 73 แล้วเจ้า โอ้ ปอดีก่ะ 73 แล้วเนี่ย เจ้า บ้านแม่ใจ๋น่ะเนาะ บ้านป้อกำนันเขาน่ะ บ้านแม่หลวงใจ๋อยู่บนปู๊น อ๋อ แม่อยู่กลางนาปู๊นนี่ แม่ดวงดีอยู่กลางนาปู๊นนี่ อยู่กลางตุง นี่ แม่ดวงดีอยู่หัวบ้านนี่ อ๋อ ดีก่ะ น้ำลัด มาแอ่วป้อก่ะตุ๊ลุง ตุ๊ลุงก็ไปลอ เขาเรียกนี่ก็ไปลอ ไปซื้อโคตี้บ้านแม่ใจ๋อยู่น่ะ ไปซื้ออันหยังก่อ อัน อ้าว มันจะซื้อขนมนะ ซื้ออัน M150 ฟังสบู่สามก้อนน่ะ ม่วนแต๊ๆ เลยแหละเจ้า นั่นก่ะ เพราะว่าปี้น้องจาวแม่โยกปู๊นน่ะ เปิ้นขอฟังมานะ มันม่วน เปิ้นลืมกั๋นกำก่อน เอามาเตสน์อยู่เนาะ เมื่อคืนนี้ตุ๊ลุงจะอยู่บ้าน คืนแล้วนี่ คืนนี้อันตุ๊ลุงดอยเน่อ ครูบาดอยเน่อ วันจันทร์น่ะ วันจันทร์น่ะ เจ้า บึดก็ฟังครูบาดอยเน่อ เจ้า พูกตุ๊ลุงก็มายามเนี่ยก่ะ พูกตุ๊ลุงก็มาเนี่ย บ่าย 3 บ่าย 3 วันจันทร์วันก๋านเนาะ วันปุ๊ดก็ไปลืมเน่อ ฟังต้านอาจ๋ารย์เมตตาบารมีธรรม ครูบา ต้านพระครูสุเมธธรรมเสวี เปิ้นจะมาตอบปัญหาเน่อ แล้วก็ต้านพระครูอภิวัฒนวิกรมนี่เปิ้นก็จะดำเนินรายก๋านเนาะ ในวันปุ๊ดนะ วันปุ๊ดตุ๊ลุงก็มาเหมือนกั๋น แต่มาเมื่อค่ำ 6 โมง 10 เถิงทุ่ม แล้วก็ยั้งหื้อกำนึ่งฟังข่าว ฟังสวด ทุ่มเกิ่งเถิง 2 ทุ่มก็เข้าทำกำนึ่งเอียกอะนะ วันปุ๊ดนี่ก็ต้านพระครู พระเดชพระคุณ ต้านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ หลวงป้อเจ้าคุณ เจ้าคณะอำเภอจอมตอง รักษาก๋านเจ้าอาวาสวัดพระธาตุเจ้าศรีจอมทองนะ วันปุ๊ดนะ ศรัทธาญาติโยมบ่ลืมเนี่ย วันตี้ 16 นะ เป๋นวันมาฆบูชา เป๋นวันเป็งปุ๊ดโตย วัดมงคลวารี โดยเปิ้นจะมีก๋านยกยอดฉัตรโตยตานพระธาตุเจดีย์โตยเน่อ ละแวกใก้เคียงนั้นก็ไปกิ๋นไปตานโตยกั๋นเน่อ ไปผูกผ้าแพรเจ็ดสี ไปผูกพวงมาลัยนะ ไปร่วมทำบุญ ต้านอาจ๋ารย์วุฒิ ประภาโส ครูบาบุญกำเน่อ เปิ้นเป๋นเจ้าอาวาส แล้วก็ตังคณะศรัทธา ตังคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว พร้อมกับคณะศิษยานุศิษย์ของพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง วัดพระธาตุศรีจอมตองตวยนะ ตวยเปิ้นจะมาร่วมบุญ เปิ้นจะตานเจดีย์เนาะ พระธาตุเจดีย์ยกยอดฉัตรตวย ตี้วัดมงคลวารีหนองหายนะ แล้วก็ตี้ดอยนางแก้วนี่ปู๊น เดือนมีนาปู๊นก่อนเนาะ ศรัทธาเนาะ 18 19 20 นะ เปิ้นก็จะมีสวดมนต์ตั๋นแตม โอ้ หลายอย่างเนาะ อย่างเก่าอย่างหลัง เปิ้นจะมีแห่โคตาน จะมีซอโหวัด มี 250 วัดก็ว่าดู เอ๊ะ ตี้ดอยนางแก้วนี่ตุ๊ลุงนึ่งจื่อได้กะ ก็เหลือวัดเกิดนี่ศรัทธา ออกปากอันใดได้อันนั้นน่ะ ศรัทธา มันเป๋นของหน้าหมู่จ้าเนาะ ของส่วนรวม ไปเมื่อใดก็ตึงมีคนมาตานอยู่อั้นเนาะนะ ขนาดเฮาอยู่วัดนี่ยังบ่ดี ยังบ่ใค่มีเลยนะ อันนั้นนี่แฮงแต๊ก่ะ โอ้ ก็อันเก้าอี้มานั่งเปิ้นก็ตั้งไว้อันทึบไว้แหละนะ วันนั้นก็คุณพ่อจรูน คุณพ่อไพบูลย์ คุณแม่จรูนก็ไปตานกึ๋งตัง กึ๋งตังอะ ก็ถ้าว่าไผจะเป๋นเจ้าภาพเน่อหลวงเน่อ ตั๋วนึ่งก็ 1,900 ใส่ซองปันไปเลยก็ได้ หรือว่าต๋ามเจตนา ไอ้แม่ฮอมจะฮอมตั๋ว 300 500 ก็ได้เน่อ ต๋ามเจตนานะ ต๋ามเจตนาศรัทธาญาติโยมตังหลาย โธ่ วันนั้นตุ๊ลุงว่าก็ได้กั๋นเนาะ ว่าตุ๊ลุงขอไปก่ะ นะ เปิ้นย้ายแถวตั้งแต่ลุ่มดอยบ่หลวง ปี้น้องตังแม่เจดีย์ใหม่ แม่เจดีย์เก่า ว่าปอกำนันเขาเปิ้นก็ปากั๋นมากั๋นนะ ย้ายขึ้นมากั๋นแล้วก็ส่งมือต่อมือ อย่างกองทัพงูเห่าอะนะ ตุ๊ลุงเขาก็ผ่อบ่ได้เต้าแอ่งผ่ออย่างดีโดดีนะ เอาข้าวกิ๋นข้าวตอนแล้ว พวกตุ๊คุณเปิ้นหายก่ะ แถวมันวิดอะ ไปเม ก็ติ้วกั๋นคนสองหมื่น ติ้วกั๋น บ่ต้องผ่าตุ๊ลุงนี่มันได้จั่วกั๋นแล้ว มาซักวันนี้ดู มันเกิดกับมันสไตล์นะกะ กับปูนอะ ปิ้นปูนมัน ตุ๊ปีเป่งก็ดี ท่านพระครูเขาเนี่ย ปิ้นพระครูได้ก็ได้ติ้วปูนนะ ตุ๊ปีเป่งเขาเนี่ย ครูบาศรีหมื่นก็ไล่สดติ๊กๆ อ่ะ ปิ้นนิมนต์น่ะหลวงเนอะ ปิ้นนิมนต์ แล้วก็วันที่ 12 ก็ไปอะเนาะ ศรัทธาเนอะ เอา เหลือเวลาหน่อย ที่จะโทรมาก็โทรมาเนอะ 14 สายไม่ได้รับ 089 955 6506 จะโทรมาเบอร์ 20 เหลือแต่เบอร์เดียวเนอะ เบอร์ 20 เนี่ยนะ ใผจะโทรมาก็โทรมาเนอะ ถ้าโทรมาตุ๊ลุงก็จะโทนสายละนะ ก็มีแม่อมร ท่าดอยคังนะ ปิ้นสายแหลก แม่อุ้ยอิน แม่สาบสะเมิง แล้วก็ยายพร ร่องวัวแดง สันกำแพง เจียงใหม่ แม่สุแก้ว ศรีลาพร อันนี้เปิ้นอยู่ศรีเตเนอะ ตัวแทนพี่น้องศรีเต แม่จันทร์ศรีสุขา แจ่งโฮลิ้นฝางเนอะ แม่บุญศรีสร้างเล็ง อยู่กับหลานตวยเนี่ย แม่บุญศรีสร้างเล็งเนี่ย เปิ้นฟังเปิ้นอู้นะ ยองแต๊ๆ เนอะ ตุ๊ลุงยังยองเต้าเปิ้นนะ เปิ้นยองแต๊ๆ เนี่ย เปิ้นอู้ม่วนจาหวาน ไปกิ๋นไปตานตี้ไหน ปู้นน้ำบุญเนอะ รถตู้กำกั๋นสองคันน่ะ ลูกบ่มีรถตู้ตวย แล้วก็หลวงพ่อกฤษ ปางโม่ วรรณอุทยานนะ เจียงดาวปู้นน่ะนี่นะ เปิ้นฟังได้ชัดเจนนะ ฟัง 104 แม่นางอวน ร่องกองเข้าเนอะ แล้วก็ปอเกตทิยะ มักกะยอน แม่วาง อันนี้ตอนเจ๊านะ ช่วงแรกได้เก้าสาย ต่อไปก็แม่จันทร์ศรี บ้านมะกอกเนี่ย แม่จันทร์ศรีนี่ก็นักร้องเก่าเนาะ คนหลักเอาใจไว้ที่ปากนะ คนฉลาดเอาใจไว้ที่ใจ เปิ้นฮ้องเพลงจันทร์มนต์อะ ลุงไปซุมฟังอะนะ แม่ อันนี้เขาฮ้องหมดอะ แม่หยังอะ แม่สายทอง แม่สายทอง เดินเด้อ สายนี่มา เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ ต้องฝ่ายด้วยแดงนะ แม่แดงขนมจีนเจ้า โอ้ แม่แดงหลายแก้ว มาแล้ว มึนๆ ในโทรมาดู เจ้า แม่แดง มึนๆ ในโทรเจ้า แต่ฟังตึงวันเลยเจ้าตุ๊ลุง โอ้ แม่แดงขนมจีน เต็กอะ เต็กอะ ชัดเจนดีเนาะ ชัดเจนดีเนาะ นี่ ว้าว ต่อยแดง เจ้า เจ้า หลายแก้ว หลายแก้ว ดี ตุ๊ลุงก็ซุมฟังดีเจการเหมือนกันเนอะ อ๋อ เจ้า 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 ไหว้สานะเจ้า หลายแก้ว หลายแก้ว เรดิโอ ขอบคุณเนอะ สาธุ สาธุ แล้วก็มีแม่พร น้องเบลก่อนกันเนาะ แม่น้องเบลนักร้อง วันที่ 14 เนี่ย เปิ้นก็จะไปตวย เปิ้นจะฮ้องเพลงดอยนางแก้วเนอะ เปิ้นแต่งเองนะ ลองไปฟังผ่อเนอะ น้องเบลเปิ้นจะเป๋นนักร้อง จะฮ้องเพลงดอยนางแก้วตวย แล้วก็ยายพรรอบสองตวยนะ แล้วก็แม่ศรีทร หนองบัว ชัยปราการ ป้อน้อยชาญ สุวรรณวิหาร เอิ้นว่าตังแม่น้อยจุ่มแก้วเด้อเนอะ แม่น้อยจุ่มแก้ว เอิ้นว่าตังปีเฮาตวยนะ โยมปีตุ๋ย วันธนี อยู่เย็นเนอะ ปั๊มเอสโซ หน้าวัดสุวรรณ เจ้าเปิ้นก็โทรมาหาตุ๊ลุงเหมือนกันนะ อันนี้เป๋นโยมปี แล้วก็แม่หนอ แม่หนอนี่เปิ้นอยู่ดอยน้อย แม่สวรักษ์ก่อนกันเนาะ แม่สวรักษ์ ชัยปราการเนอะ แม่สวรักษ์ก็ฟังตึงวัน แม่หนอดอยน้อยนี่เปิ้นเป๋นแม่ตุ๊เจ้าเนอะ แม่ตุ๊ปีหนึ่งนะเนี่ย โธ่ เปิ้นแม่ตุ๊ อุ้ยหล้า วงสายะเนอะ ดงหาดนาคเนอะ อุ้ยหล้าเนอะ ผู้โทรมาแถม แม่ทองสันป่าแดง แม่ศูนย์ฝาง แม่ดวงดี น้ำลัด จอมตองเนอะ แม่แดง ขนมเส้น จากหลายแก้ว เรดิโอ ตึงหมดได้ 20 เบอร์พอดีนะ ขอบคุณเนอะ กู้เสงกู้สาย ตุ๊ลุงก็นำรายการจากลาศรัทธา พูกก็มาฟังกันใหม่เนอะลุงเนอะ พูกตุ๊ลุงก็มาอยู่ ก็ขอขอบคุณตางสถานีทุกคืนตวยเน่อ ขอบคุณอี่ป้ออี่แม่เขาตี้ฟังกั๋นตวย พูกก็มาฟังกั๋น พูกก็จะได้ถวายเวลาหื้อกับต้านมหาสมชาติตวยเน่อ ใผฮู้จักเบอร์โทรเปิ้นก็บอกเปิ้นตวยนะ ชั่วโมงตี้ 2 นะ อ้าว โชคดีมีชัยเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง